อัตตา เอ่ยวาจาแจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริง เสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธามาร่วมสร้างบุญ อดีตจะหมดจด อนาคตจะสดใส ต้องแก้ไขที่ปัจจุบัน ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไตร่ ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถระนุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอาเนาะ ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ตี้ได้ตื่นจื้นขึ้นมา ก็มาเปิดวิทยุฟังรายการสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้งนะ รายการเสียงธรรมแสงทอง ซึ่งบริหารรับผิดชอบดำเนินรายการโดยตนโตแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ มาปบมาปะกับป้อออกศรัทธา ตั้งแต่ตี 3 เป๋นต้นไปเนาะ จนถึง 5 โมง 2 ชั่วโมงด้วยกั๋นนะ ก็ได้ทำก๋านบ้านค้นคว้า นำเอาสาระหยังต่างๆ มาอู้เอิ้นกั๋นฟังเนาะ เล่าสู่จู๊กั๋นฟังวันนี้ วันนี้มาปะกั๋นก็ตรงกับวันศุกร์เนาะ วันนี้ศุกร์เอาเหล้า เสาร์เอาหน่วย วันนี้เป๋นวันศุกร์ตี้ 3 แล้วศรัทธา 3 แล้วก็ 13 ค่ำนะ 13 พุกวันโกนแล้ว แล้ว 15 ค่ำก็พร่ำว่าเป๋นวันตี้ 5 เป๋นวันเดือน 5 ปิงพอดีเนาะ วันนี้ก็ 13 ค่ำแล้วนะ เดือน 5 ออกขึ้นมา 13 ค่ำ พุกวันโกนนะ เอา ก่อนอื่นตี้จะได้เอิ้นเอ่ยไปตังสถานีวิทยุแต่ละคืนบุญต่างๆ เนาะ ตี้เปิ้นมีเมตตา หันความสำคัญ เอานำธรรมคำสอนไปหื้อคนเฒ่าคนแก่ อี่ป้ออี่แม่เขาฟังเถิงจองเถิงบ้านเนาะ ก็เดี๋ยวค่อยเอิ้นเอ่ยไปนะ ตุ๊ลุงจะนำไหว้พระกั๋นเน่อ พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประการ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม ข่วงแก้วตังสาม ครูบาอาจารย์พระภิกษุสามเณรเจ้าตี้อยู่กับวัดกับวาเนาะ ได้เผยแผ่สัจธรรมกำสอน สืบทอดพระศาสนา ก้ำจูสมปาน ปิ๊นเน้อนาบุญศรัทธาได้กราบไหว้สักการะปูจาเน้อ ป้อออกแม่ออกศรัทธาก็ขอหื้อมี สุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ กิ๋นข้าวลำกิ๋นน้ำลงเนาะ อยู่กิ๋นอยู่ตานไปใจ๋ๆ อู้ม่วนจาหวานปิยวาจา ขอส่งก๋ำลังใจ๋ไปหื้ออี่ป้ออี่แม่ตี้เปิ้นติดตังติดเต๊งเดินเหินไปไหนมาไหนบ่ได้ ก็ขอหื้อเอาวิทยุปิ๊นกูปิ๊นกีมนะลุงเน้อ ฟังน้ำฟังธรรมแก้ง่อมแก้เหงาไป เอาน้ำธรรมกำสอนเนาะ เอาไปพิจารณาปฏิบัติ ปิ๊นธรรมดาคนเฮาเกิดมา แต่ละชีวิตแต่ละคนมันก็บ่เหมือนกั๋น มาเฮามาใจ๊กรรมกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ลูกหลานต้านเต้าจะขับรถออกคุ้มออกโฮ่ก็หื้อมีสติก่อนสตาร์ทเนาะ ระวังตึงรถเฮา ระวังตึงรถเปิ้นนะ ใจ๊ความระมัดระวัง เดินทางแคล้วคลาดปลอดภัยทั้งขาไปและขากลับเน้อ เอาละ ตอนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยเน้อ สถานีคลื่นบุญต่างๆ เน้อ วิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะนะ ช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมง ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน้อ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ องคลุงในเมืองฟังกั๋นติมตีนะ ชัดเจนดีเน้อ คืนนี้ยาวไปไก๋เท่าหลายดอยปู้นเน้อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงพ่อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ หลวงพ่อใหญ่เจ้าคณะอำเภอฝางนะ แล้วก็ขอบคุณตุ๊ปีเจริญโชติธัมโม ตุ๊ปีอมรเทพอุปสันโต อุเถิน ตุ๊ปีโจ้ พี่น้องเมืองฝาง แม่อาย ชัยปราการ ฟังกั๋นชัดเจนดีเนาะ แล้วขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ที่บ้านโรงวัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติเงาคำเน้อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์พระครูวาปี วรมานิต ท่านพระอาจารย์ชวลิต ชัยวังโส โซนใต้สายใต้ก็ฟังกั๋นไปตั้งแต่เพลงมาแล้วนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงพ่อท่านพระครูมงคลวิสิทธิ์ หลวงพ่อใหญ่เจ้าคณะอำเภอแม่แจ่มเน้อ แล้วก็ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยด้วยนะครับเน้อ ขอบคุณสถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เนอะ ขอบคุณสถานีวิทยุคลื่นเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วก็ขอบคุณน่านฟ้าเรดิโอนะ น่านฟ้าเรดิโอก็ FM 100.25 เมกะเฮิรตซ์ คุณลุงนิรันดร์ ปันดอนตอง นี่ อันนี้ก็คลื่นบุญต่างๆ เนอะ คลื่นบุญต่างๆ ขอบคุณเจ้าหน้าที่ดีเจที่เปิ้นเชื่อมสัญญาณเนาะ นำเอารายการนี้สู่ท่านผู้ฟังถึงจ้องถึงบ้าน อันนี้เป๋นคลื่นบุญเนอะ เปิ้นมีความจิตอาสาอุตสาหะ ลุกตื่นเมื่อเจ๊าก็มาเกาะเกี่ยวสัญญาณไป จะนี่ศรัทธาญาติโยมทั้งหลาย ถ้าเปิ้นบ่เกาะเกี่ยวสัญญาณ เฮาก็ตึงบ่ได้ฟังกั๋นแล้ว ตุ๊ลุงจะเตธรรมมนต์ปานใดก็ต๋าม ตึกตี้ห้องสี่เหลี่ยมเนี่ยนะ มันตึงมีตี้พดตี้ผิว แต่ว่าตุ๊ลุงเชื่อมสัญญาณไปปุ้นตี้วัดปากทางเจริญนะ ปากทางเจริญนี่เป๋นหัวจ่ายดู จ่ายไปเมืองฝาง จ่ายไปเมืองแม่แจ่มเอ๊ะกะ จ่ายไปองคลุมในเมืองนี่นะ ศรัทธา แต่ว่าตี้นี่ดักวิทย์นี่ก็ดักแซบอะเนอะ มันได้ฟังกั๋นเนาะ มาปะกั๋นวันนี้ ศรัทธาญาติโยมทั้งหลาย ก็ตรงกับวันศุกร์นะ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันศุกร์ตี้ 3 มานี่แล้ว เดือนกุมภาพันธ์ ศรัทธา วันเวลาสังมาโวยเนาะ เดือนตี้ 2 มาแล้วนะ ปี 66 นี่นะ วันนี้ตุ๊ลุงก็ได้รับเจ้าภาพนะ เตสน์น้ำเตสน์ธรรม โอ้ วันนี้จะได้เตสน์ธรรมนะโยมเนอะ แต่เป๋นช่วงหลังนะ ช่วงก่อนนี่ตุ๊ลุงก็จะได้ว่าหยังเบ็ดเตล็ดไปก่อน แต่อู้เรื่องวัดเรื่องวาเนี่ยก็เดียวนะ วัดนี่เป๋นถิ่นตี้ศูนย์รวมจิตใจ เป๋นศูนย์รวมจิตใจนะ สำหรับเจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรมวันนี้ก็เจริญปอนขอบคุณดังคุณแม่ศรีธร เปรมจิต เปิ้นอยู่บ้านหนองบัว อำเภอชัยปราการนะ แล้วก็คุณแม่สวรักษ์ แม่ทะลบ อำเภอชัยปราการ เปิ้นเป๋นเจ้าภาพกัณฑ์เตสน์ในวันนี้ก็อุทิศบุญกุศลแผ่ผายยายบุญไปหาเจ้ากรรมนายเวรเนี่ย ก็ขอขอบคุณเนอะ ก็เดี๋ยวเกินบึกก่อน เกมน้ำหยาดไว้ก็แล้วกันเถอะ เจ้ากรรมนายเวรนี่ฟังอาจารย์พระครูอภิวัฒนวิกรมเนี่ยเปิ้นอู้ว่านะ โอ้ มันนึงโล่งอกโล่งใจแท้ๆ เจ้ากรรมนายเวรนี่นะ ศรัทธาญาติโยมทั้งหลาย วัดวาอาราม ก็เดี๋ยวก็ว่าวัดเนาะ ตุ๊ลุงจะเอาอันนี้ก่อน หนังสือของพ่อครูศรีนวล แก้วสุขนะ อาจารย์พ่อครูเฮา อู้ถึงเรื่องความเพื่อกิเลสนี่ บ่ยาวเหมือนกันนะ โลภะคืออะไร นี่ กิเลสเมื่อโก โดยสรุปแล้วมีสามตระกูลเนอะ สามตระกูลโดยกันก็คือ หนึ่ง ตระกูลโลภะ สอง ตระกูลโทสะ สาม ตระกูลโมหะ อันนี้ตัณหาสามเหง้านะ ศรัทธาเนอะ นะ โลภะนี่คือหยัง โลภะเป๋นกิเลสประเภทตี้บังคับใจเฮาเนี่ยนะ อยากได้ อยากมี อยากเป๋น อยากได้อย่างเปิ้นเนี่ยนะ ความอยาก กิเลสความอยากนะ หื้อฮู้สึกหิวโหย อยากได้นะ นักผิดปกตินะ ใจ๋จึงดิ้นรนน่ะ โอ้ เปิ้นมีทีวีสีก็ใค่มีทีวีสีโตย เปิ้นมีรถยนต์ใค่มีรถยนต์ เปิ้นนี่นะ เนาะ อยู่บ่เป๋นสุข ต้องกึ๊ดหาตางเอามาเป๋นของตน โดยตะตางเป๋นทุจริตต่างๆ เช่น กึ๊ดจะไปลักไปขโมยของเปิ้น ไปโกงไปจี้ไปปล้นหมดอะนะ ความโลภะโลภนี่นะ จุนกึ๊ดคิดจะฆ่าคนต๋าย รวมเรียกว่าความโลภนี่ ความโลภนะ ศรัทธา สำหรับความอยากได้แบบสามัญก็มีนะ ความได้แบบสามัญชนเฮาธรรมดาเนี่ยนะ เช่น อยากได้มีเสื้อผ้า อยากรวย อยากเป๋นคนดีนี่นะ โดยสุจริตต๋ามวิสัยธรรมดานะ ต๋ามวิสัยธรรมดา ก็บ่ถือว่าเป๋นความโลภเน่อ อันนี้นะ แต่ว่าอยากได้เงิน 100 ล้านก้านี่ แล้วก็แสวงหาโดยทางสุจริตนะ หันเปิ้นก้าขายนะ โอ้ เฮาจะทำ จะลงทุนอันนั้นอันนี้เนาะ อยากได้โดยสุจริตนะ อันนี้เปิ้นว่าบ่จัดว่าเป๋นโลภะนะ บ่จัดเป๋นโลภะ แต่อยากได้เงินได้ทอง 1 บาทเนาะ เฮาก็ได้สตางค์ 1 บาท โดยวิธีทุจริต อันนี้จัดว่าเป๋นโลภะ ล้านเนี่ย 1 ล้าน 100 ล้านกับ 1 บาทอะ มันต่างกั๋น ศรัทธาเนาะ แล้วก็โลภะมีลักษณะยึดอารมณ์ไว้อย่างเหนียวแน่น คือ เมื่อปอใจ๋ในรูป เสียง กลิ่น รส สัมผัส ธรรมารมณ์ใด ซึ่งเป๋นวัตถุนอกก๋าย ใจ๋ก็แล่นออกจากศูนย์ก๋างใจ๋ ก๋างก๋ายน่ะ ไปยึดติดวัตถุนั้นค้างไว้ในใจ๋นี่ จากความอยากได้อย่างสามัญจึงขยายตั๋วออกไปเป๋นความอยากได้เกินเหตุนะ แล้วก็ก๋ายเป๋นความอยากมีนะ ความอยากมีปิดนะ มันมีปิด อยากจะสลัดทิ้ง หรือว่าแกะออกเหมือนกับลิงติดตัง หลวงฮู้จักตัง ลิงติดตัง งูติดตัง มันเหนียวอะนะ หรือว่าติดกาวเหนียวๆ แล้วแกะออกก็บ่ได้นะ อีวอกมันติดมือเนาะ มันเอามือบึ้งซ้ายออกติดบึ้งขวานำแล้ว เอาบึ้งขวาออกติดบึ้งซ้ายนำแล้วเนี่ยนะ จึงถูกนายพรานจับไป จับไปเหียนะ อย่างว่างู อันลิงติดตังนี่นะ แล้วก็โลภะนี่ ญาติโยมตังหลาย โลภะนี่ก็มีเหตุใกล้ชิดทำหื้อเกิด คือความชอบใจ๋ในธรรมนะ ฝ่ายต่ำ คือฝ่ายต่ำ ตี้ทำหื้อเกิดกิเลสเป๋นเจื้ออยู่แล้ว เช่น ความฟุ่มเฟือยเนี่ย ศรัทธา ความฟุ่มเฟือย หมายความว่า ก่อหนี้ยืมสินไปนะ ความเอาเปรียบเปิ้นก้า ความหันแก่ได้ก้านี่ เนี่ย แล้วก็แหมกำโลภะ เปิ้นมีเป๋นวรรค เป๋นวรรค โลภะจัดเปรียบเหมือนฉลอม ฉลอมใส่น้ำบ่ฮู้จักเต็ม ก็มันโห่นี่เนาะ มักก่อหื้อเกิดความเร่าร้อน คิดจะกระทำทุจริตต่างๆ เปื้อหื้อได้สิ่งนั้นมาครอบครอง เตียน เพราะว่าตี้ไปเกยคิดอู้ คิดทำ แล้วก็เกยคิดบ้างไหมว่า มันกำเริบรุนแรงยิ่งขึ้นไป เอาแถมบทหนึ่งซะนะ เดี๋ยวจะจบไปละ การละโลภะมีหยังพ่อง นี่ เปิ้นว่าละมันได้จั่งใด ละความโลภได้จั่งใดพ่องตุ๊ เปิ้นว่า ข้อตี้หนึ่งเนี่ย ใจ๊สติยับยั้งไว้ก่อน อย่าลุอำนาจแก่ความอยากนั้นๆ จะมาเถอะเนาะ เปิ้นมั่งมีเปิ้นซื้อก็ซื้อไปเอ้ยนะ เฮาบ่ต้องไปเฮนเปิ้นเนาะเอ้ยนะ เฮามีแต่หื้อก็กินได้เนาะ เฮาบ่ต้องมีความโลภอะเอ้ยนะ ข้อตี้สอง โดยใจ๊ปัญญาพิจารณาผลได้ผลเสีย หื้อเกิดมีหิริโอตตัปปะ นี่เนาะ แล้วก็สาม การเปรียบเปิ้นว่า โดยการบำเพ็ญธรรมในทางตรงกับโลภะ คือการบริจาคหื้อตานเป๋นนิจเนี่ย การเฮาตานไปดีๆ นะ มันก็จะลบล้างไปความโลภไปนะ อันนี้เอาโลภะเอ็ดอีกก่อน ผู้ก็เอาโทสะ มันมีตัณหาสามเหง้า โลภะ โทสะ โมหะ นี่ อันนี้เอาให้ดีก่อน ศรัทธาญาติโยมหลายเอ้ย มีอันนี้แถมนะ วันนี้ก็เล่าไปเลยๆ ปุ้น ปล่อยชั่วโมงตี้สองก็จะว่าน้ำว่าธรรม ประกาศข่าวสารงานบุญไปนะ ศรัทธาญาติโยม เปิ้นกิ๋นเปิ้นตานตี้ไหนก็ว่ากั๋นไป โดยตานศีลภาวนา ในครั้งนี้ อันนี้อู้เรื่องวัดเนาะ ตี้ได้ว่าไว้ ตุ๊ลุงจะอู้เรื่องวัดก่อน ต๋าเจ๊านี่ข้อคิดความโลภความโกรธความหลงของป้อครูศรีนวล แก้วสุข บ้านน้ำดิบน้อย อันนี้เปิ้นมอบปอพญาตุ๊ลุงนะ วัดต้องพัฒนาเป็นโรง โอ้ มีสี่โรงกั๋นเนอะ ศรัทธาเนอะ สี่โรงนี่มันเป๋นอย่างใดพ่อง วัดเป๋นโรงธรรม โรงธรรมนี่เปิ้นเตสน์น้ำเตสน์ธรรมนะกะ วัดเป๋นโรงธรรม เป๋นตี้สั่งสอนธรรมะว่ะนะ วัดเป๋นตี้สั่งสอนธรรมะ วัดเป๋นโรงทึมว่ะเนาะ วัดเป๋นตี้สวดศพ เป๋นตี้เก็บศพก็ได้ แต่กั๋นเนาะ ศรัทธาญาติโยมเนาะ เวลาว่าเปิ้น บ้านก็กรีดเนี่ย มัน โอ้ อันแขกก็จะหนักเนี่ยนะ มันพอเอาไปวัดปุ้นเนี่ย วัดนี่ซ้ำแต่คนเนี่ยบ่เกยเข้าวัด เวลาล้มหายต๋ายจาก เปิ้นเอาเข้าวัด อย่าเข้าวัดเมื่อแก่ อย่ารักพ่อแม่เมื่อเปิ้นต๋ายไปแล้วเนี่ยเนาะ เนี่ย วัดแรกนะ คือโรงธรรม วัดที่สอง คือวัดเป๋นโรงละคร วัดเป๋นโรงละครจะใด ก็คือวัดคือโรงหนัง โรงละคร วัดเป๋นโรงพยาบาลก็ได้นะ วัดเป๋นตี้ดูแลสุขภาพ โอ้ มันมีหลายวัดนะ ศรัทธานะ วัดคือโรงหนัง โรงละครนี่นะ ศรัทธา ก็คือเปิ้นไปฝึกไปหัด ตั้งแต่เปิ้นจะมีก๋านเล่นละครก้ามหยังก้า ฝึกฟ้อนฝึกหยังนะ ปฏิวัตินะ ฝึกฟ้อนฝึกสายเนี่ยก็โรงปฏิวัติ แล้วก็โรงพยาบาล เวลาเจ็บป่วยเมื่อยไข้ก้าเนี่ย เอาฮักษาตังใจ๋นะ เป๋นพุทธานุภาพ ตวย อัน อีปอ อีบ่สบาย เข็นตีน เข็นตีนเอาไปสู่ชะตา ปอ โรงพยาบาลเนาะ เป๋นโรงพยาบาลนะ วัดอะ เจ็บป่วยเมื่อยไข้ก็ปึงตังใจ๋นะ ก็คือนิมนต์ครูบาอาจ๋ารย์ก้าไอ้น่ะเนาะ นะ ไปสืบโหราจาตา เป๋นโรงพยาบาลใจ๋ แล้วก็วัดเป๋นตี้ดูแลสุขภาพ นี่ มันโลมต่อมก้าหมดนาตี้วัดนี่นะ ศรัทธา วัดเป๋นศูนย์รวมจิตใจ๋ อย่างทำบุญเก้าวัดอย่างนั้น แม่เพ็ญว่านะกะเนาะ อ้าว แถมโรงนึ่งคือหยัง วัดคือโรงเรียน นี่ ก่อนๆ นี่เปิ้นโฮงเฮียนวัดโด โฮงเฮียนวัดนั้น โฮงเฮียนวัดนี้ เปิ้นเป๋นโฮงเฮียนวัดนะ ศรัทธาญาติโยมตังหลาย แต่ก่อนนี่ ศรัทธา ถ้าอันดึกดำบรรพ์ก่อนนะ คนตี้เปิ้นเฮียนจบ ป.4 นี่เป๋นครูได้นะ เมินละ เดี๋ยวนี้เปิ้นก็เป๋นปริญญากั๋นเนาะ โรงเรียน วัดเป๋นโฮงเฮียนเนาะ นะ ไปศึกษาฮ่ำเฮียน แล้วก็หลายอย่างตวย เปิ้นไปสอนกั๋นอย่าง แม้แต่ว่าไปเข้าโฮงเฮียนน่ะ โฮงเฮียน บ่าเดี๋ยวนี้โฮงเฮียนวัยชราก็มีนะ เปิ้นว่าโฮงเฮียนหยังก็เนี่ย เปิ้นได้แผวปริญญาปู้นน่ะ โฮงเฮียนผู้สูงอายุ ได้ฮับปริญญากั๋นนะเนาะ โรงเรียนผู้สูงอายุแหละ วัดเป๋นตี้เรียนหนังสือนี่ แต่ก่อนนี่เปิ้นเฮียนวัดซะนะ หนังสือเมืองนี่นะ เปิ้นเฮียนได้หมด คนก่อนจะเป๋นน้อยเป๋นหนาน เป๋นขโยมหาดนี่เปิ้นยังอ่านได้ เพราะว่าเปิ้นเฮียนกะขะ กะขะงะนี่ เปิ้นเฮียนสูตรเฮียนโยนี่ เปิ้นเฮียนโดยนั้น อันตั๋วเมืองโดเนาะ แล้วละอ่อนบ่าเดี๋ยวนี้นักเรียน เป๋นเณรก็ดี เปิ้นเขียนสิ้นสลากตั๋วเมืองนี่อ่านได้แล้วนี่ เนาะ วัดเป๋นตี้เรียนหนังสือ วัดเป๋นโรงแรม นี่มีนะ ศรัทธาญาติโยมตังหลาย วัดนี่เป๋นโรงแรมนะ ก็คือว่าเวลาว่าเปิ้นไปจุนค่ำจุนมืดก้า ก็แวะเข้าวัดบ่า เนี่ย แต่มันวัดนี่มันมีสะดวกสบายกู้อย่าง ห้องน้ำห้องส้วมก้ำหยังก้าเนี่ย ตี้หลับตี้นอนเปิ้นมีสบายเลยนะ อย่างวันตี้ 3 นะ หนเหนือ วันตี้ 3 มีนานะเนาะ ศรัทธาเนาะ 3 มีนานี่เปิ้นจะพระราชทานเลื่อนสมณศักดิ์พัดยศ เปิ้นจะมาตี้จอมตองเนี่ย วัดพระธาตุศรีจอมตองเนี่ย หนเหนือตั้งแต่พวกก้า นครสวรรค์เมือขึ้นมาเนาะ เปิ้นจะมาฮับยศกั๋นตี้เนี่ย หลวงพ่อก็ปี๋นั้นเนาะ หลายปี๋แล้ว ปะโต ปี้น้องศรัทธาบ้านไก๋นะ เปิ้นมาพักนี่ก็มีนะ พักตี้บนดอยนะ ตุ๊เจ้าครับ ตี้เปิ้นคุ้นเคยกับหลวงพ่อ เปิ้นก็ ผมจะไปพักตี้วัดนั่นนะ เนี่ย เปิ้นก็มาพักกั๋นเนี่ย แล้วปี๋นี้เปิ้นก็จะมาฮับกั๋นตี้วัดพระธาตุศรีจอมตอง เมื่อวันตี้ 3 มีนานี่นะ โอ้ ก็ยินดีกับค บาอาจ๋ารย์ตี้เปิ้นได้ฮับเป๋นพระครูป้ายแดง อำเภอดอยหล่อนี่ก็วัดปุ้นกะนะ วัดยางคราม แสดงมุทิตาจิตด้วยเนอะ วัดเป็นโรงแรมนะ แล้วก็วัดเป็นที่พักอาศัย เนี่ย เป็นที่พักอาศัยนะ ศรัทธาญาติโยม คนตี้เปิ้นไล่ ตี้เปิ้นมีเนาะ มีลูกมีหลานเนี่ย ฮับมาไว้วัดได้นะ คนตี้สิ้นไร้ไม้ตอกเนาะ โอ้ ปิ้นขะโยมหรือว่าเอาไว้วัดอะ นั่นไปกวาดวัดกวาดวา ล้างถ้วยล้างจ้อน แล้วก็อาศัยกิ๋นข้าวกิ๋นน้ำหั้นเนาะ อี้นะ อยู่หลับนอนหั้นอี้ก็มีอยู่นะ ศรัทธาเนาะ นี่ มีอยู่ วัดเป็นที่พักอาศัย แล้วแถมโรงเรียนหนึ่งเหรอ วัดเป็นโรงงาน นี่ ศรัทธาญาติโยมตังหลาย วัดเป็นโรงงานจะได้ อย่างวัดพระธาตุดอยน้อยเนี่ย โรงงานทำฉัตร เป๋นศาลาพระเจ้านักด้วย แยกวงกันไปจะหลายดู ตี้เปิ้นจางจากวัดพระธาตุดอยน้อยเนี่ย เป๋นตุ่นเก๊ากั๋นแล้วนะ หลวงพ่อเปิ้นก็สอน นั่นเด้อก็เหมือนกับนักร้องอะ ดังแล้วก็แยกวงว่าไง ธุรกิจส่วนตัวอะเนาะ อันนี้ก็เป๋นหลวงพ่อวัดดอยน้อยเนี่ย มันพระครูสาธุกิจจานันท์นี่ เปิ้นเป๋นศาลาซะนะ เปิ้นเป๋นศาลา เปิ้นแป๋งอันนั้นนี่ได้หมดอะซะนะ ฉะนั้นก็วัดนี่คือว่าใผตี้มาอยู่ตี้วัดตี้เจ้าอาวาสเป๋นศาลานี่ ออกไปได้เป๋นศาลาหมดอะนะ มันตกงานอะ วัดเป็นโรงงานนะ แล้วก็วัดเป็นที่ฝึกฝีมือของแก่พระเณร โตแต่กั๋นเนาะ เป๋นตี้ฝึกฝีมือแก่พระเณร พระเณรเณรน้อยเนี่ย เปิ้นก็มาฝึกตั้งแต่สมปูนไป ตั้งแต่หยังหมดเนาะ ศรัทธาเนาะ วัดนี่เป๋นตี้วัดตี้สร้าง ตั้งแต่ฝึกฝีไม้ลายมือ จ้างแกะสลักก้า ไอ้น่ะ จ้างไม้จ้างปูนเนี่ย มันก่อนนี้กั๋น เข้าไปในวัดนี่มันจ้างหมดอะเนาะ ศรัทธาเนาะ อันนี้ก็คือวัดเนอะ ศรัทธา ศูนย์รวมจิตใจของพี่น้อง คุณค่าของวัด อันนี้เป๋นคุณค่าของวัดเนอะ เฮาได้หยังจากวัดพ่อง โตอยู่วัดนี่ได้หยังพ่อง ก็ได้กิ๋นข้าว อ้าว มันสงบดี ศรัทธาญาติโยม มันบ่วุ่นวายอะ อยู่วัดบนดอยนี่สบายนะ ศรัทธา มีวัยรุ่น มีใผมาเพ่นพ่าน เมื่อค่ำยามคืนนะ กันว่าหมาเห่าเนี่ย มาสักลาย โอ้ย หมามันมีลายอะ เมื่อค่ำยามคืนนะ อ้าว วัด คุณค่าของวัด อันนี้เป๋นคำกลอนนี่กั๋น วัดคือบุญสถานสำราญจิต นี่ วัดคือแหล่งรวมมิตรคิดสร้างสรรค์ วัดคือต้นแบบอย่างทาง วัดเป็นต้นแบบอย่างทางชีวัน วัดคือแดนสวรรค์อนันตคุณ อนันตคุณนะ วัดคือศูนย์รวมใจไทยทั้งชาติ วัดคือแดนนักปราชญ์ประกาศหนุน วัดคือแดนอดุลจำรูญธรรม เฮ้อ มันเดียวกันล่ำไปนี่ วัดคือแดนนักปราชญ์ประกาศหนุน วัดคือแดนเมตตาเนื้อนาบุญ วัดคือแดนอดุลจำรูญธรรม นี่ วัดคือรากฐานกรรมศึกษา นะ วัดคือรากฐานกรรมศึกษา วัดคือสัมภวิชชาพาอิ่มหนำ วัดคือศิลปะวรรณกรรม วัดคือศูนย์อะไรเนี่ย เดี๋ยวกันนะ วัดคือศูนย์รวมธรรมค้ำโลกา นี่ ตัวเก่าเขียนนะแดมหัว วัดจึงมีคุณค่าสุดท้นจะบรรยาย จบ อันนี้วัดมี 13 วัดด้วยกันเนอะ อันนี้นะ เป็นคำกลอนไป แล้วก็วัดนี่ก็เป็นแหล่งวิชาทุกสิ่งทุกอย่างเนอะ ศรัทธาเนาะ อย่างตุ๊ลุงเคยว่า วัดจะดีมีหลักฐานเพราะบ้านช่วย อันนี้เป็นคำกลอนเปิ้นเนาะ เอา ยังมีแถมอยู่นะ ศรัทธาญาติโยมทั้งหลาย มีแถมบทหนึ่งอยู่นะ เดี๋ยวจะติดธรรมละ อันนี้ก็ของป้อครูเหมือนกันเด้อ ป้อครูศรีนวลแก้วสุข เอกลักษณ์ของวัดนี่ มีอยู่หกอย่างด้วยกันเนอะ ศรัทธาเนอะ เอกลักษณ์ของวัดนะ หนึ่ง วัดเป็นสถานที่สงบเย็น เป็นที่ปึงทางใจของคนทุกคน วัดในหมู่บ้านเฮาเนี่ย ไปลืมเนอะ ศรัทธาเนาะ วัดในหมู่บ้านเฮา บางพ่องก็บ่ไหว้วัดโต ไปไหว้วัดอื่น พระเจ้าวัดโต ไหว้วัดเจ้าวัดอื่นนี่ มันก็มีเหมือนกันนะ ข้อที่สอง วัดเป็นสถานที่เผยแผ่ชีวิตที่เป็นตัวอย่างที่ดีแก่ชุมชน แน่ ศรัทธาเนาะ คนเฮาซ้ำเตอเนี่ย เฮาล้มเหลวทั้งชีวิต ทั้งโลกมาแล้วนะ มาเข้ามาสู่ผ้า ร่มผ้ากาสาวพัสตร์ใหม่ๆ นี่เปิ้นยอมรับแล้วเหรอ ยิ่งว่าเปิ้นติดไอ้อือมาก่อนนี่นะ เมินว่าละสร้างบารมีเมินอยู่แหละนะ แล้วมีหลายๆ นะ ที่ว่าเปิ้นมาบำบัดในการที่ว่า หื้อมันหายจากหยังต่างๆ หายจากยาเสพติดต่างๆ เนี่ย ก็ดีขึ้นมานะ ศรัทธา ตุ๊ลุงก่อนๆ นะ ดูดบุหรี่นะ บ่รู้เอี่ยม เดี๋ยวนี้ย่างมาแล้ว เป็น 20 30 ปีมาแล้วก้า 20 ปีแล้วก้าเนาะ เดี๋ยวนี้ย่างเม่งนะ ย่างบ่ได้นี่เม่ง กันย่างก็บ่มือดีๆ กันนะ แม่มาเม่ง อ้าว วัดที่สามนะโยมนะ สาม วัดเป็นสถานที่ปลอดจากเรื่องอบายมุขทุกชนิดเด้อ แต่กันเนาะ วัดนี่นะ มันปลอดภัยหมด เวลาสุมาเด้อโลเนาะ สุมาเปิ้นลุ่มหายตายจาก เปิ้นเอามาศพไว้วัดนี่นะ การพนันก็ตึม มีเหล้าบ่ก็ตึมเลย กินกับข้าวนั่นน่ะ ศรัทธาเนาะ เนี่ย แต่ว่ามันประหยัดหลายอย่างนะ เอาศพไว้ที่วัดเนี่ย กันมาเดิกมาเนี่ย เปิ้นปิดประตูวัดหมดอะ เนี่ย มีไผเฝ้าจักคน นี่กะ กันอยากมาติ๋มตีนะ เข้าไปวัดเนี่ย มันตึงอิ่มท้อง ศรัทธา อย่างน้อยเข้ากุนบาตรเนี่ย แล้วก็ตุ๊เจ้าเปิ้นจะมีน้ำใจดู เลินเกอะเลินหาวมาเนาะ หิวโหยนะ เอาน้ำลูบท้องมาก่อน ความหิวเป็นโรคอย่างยิ่ง เข้าวัดเด้อ มันตึงอิ่มนะ เข้ากุนบาตรก็ขนมก็มาม่าเนี่ย พระเณรเขาตึงเอาปันเนาะ นะ เอา วัดที่สี่ วัดเป็นสถานที่ต่อต้าน ปัดเป่า แก้ไขความงมงาย นี่ หลอกลวง และก็สิ่งสาระเลวชั่วร้ายทุกชนิด แต่กันเนาะ ขจัดปัดเป่าความงมงายหยังต่างๆ นะ ซ้ำเตอก็ตุ๊เจ้าก็โดนหลอกเหมือนกันนะ เนาะ เปิ้นก้า เปิ้นขาย เอานั่นอันนี้มาให้นะ ซ้ำเตอก็บ่แม่นสักกำ ก็ใครซื้อ อย่าไปซื้อห้างเปิ้นนะ เปิ้นฮับประกันเหือ อันนี้มันของลอยอะ ซ้ำเตอก็มันถูกอะไอ้เนาะ เอา ไปเลย ข้อที่ห้านะ วัดเป็นสถานที่ศึกษาอบรมปฏิบัติธรรม แต่กะนะ แล้วก็เผยแผ่พระสัจธรรมแก่มวลชน นี่ ศรัทธาญาติโยมเนาะ วัดนี้เป็นสถานที่อบรมศึกษาปฏิบัติธรรมนะ เอา ข้อที่หกสุดท้ายไปเลยเนาะ ข้อที่หกสุดท้าย วัดเป็นสถานที่โลมใจของชุมชนเนอะ แล้วก็ฝึกหัดอบรมหื้อความฮู้วิทยาการทางธรรมะ และก็ตามความฮู้ทั่วไปแก่ชุมชน จบ ศรัทธาญาติโยม เอกลักษณ์ของวัดนะ ศรัทธา เอา ขอบคุณป้อครูเนอะ ป้อครูศรีนวล แก้วสุข เปิ้นมอบปอพญาตุ๊ลุงนะ อันนี้เอาไว้เต้าอี้ก่อนเนาะ ศรัทธาญาติโยมทั้งหลาย วันพุธนี้ตุ๊ลุงก็จะมาอยู่เจ้านะ วันพุธเจ้า วันเสาร์ก็จะมีกิจกรรมเนอะลุงเนอะ มีกิจกรรมต่างๆ นะ กิจกรรมหยัง ก็เฮาก็จะไหว้พระรับศีลโยงเข้าบาตรอีกอะเนาะ ยกวัดมาบ้านนำพุ้นนะ ยกวัดมาบ้านเนาะ ตอนนี้ไปตุ๊ลุงก็จะขอเตสน์น้ำเตสน์ธรรมกันเนอะ ศรัทธาเนอะ เตสน์น้ำเตสน์ธรรม วันนี้จะเตสน์ธรรมตึงหมดอะนะ ศรัทธาเนาะ เจ้าภาพก็แม่ศรีทร เปรมจิต แล้วก็แม่สวรักษ์ อยู่อำเภอไชยปราการปู้น แล้วตุ๊ลุงจะเตสน์ธรรมแฮปปี้เบิร์ธเดย์นะ แต่ว่าสุมา ธรรมวันเกิด เตสน์ธรรมวันเกิด แล้วตุ๊ลุงก็จะปัดเคราะห์เลาะนามนะ แล้วก็เฮาจะเอาหยังก็แบบว่า หยังอันเตียน มนุษย์เรา ว่าไปใจ๋มันแหละ อันนั้นมันกำปรุงสังขาร เฮาจะเอาอันนี้มาว่า ว่าโดยกันเด้อ เปิ้นนะ ว่าหยังตุ๊ งานวันเกิดยิ่งใหญ่ ใครคนนั้นฉลองกันในกลุ่มผู้ลุ่มหลง อันนี้ลองฟังก่อนนะ ศรัทธาเนอะ ถ้าได้ก็ว่าพร้อมกันมาเลยนะ เอา ต่อไปเฮาก็ฟังธรรมกันเนอะ เอาละ ศรัทธาญาติโยมทั้งหลาย ต่อนี้ไปเปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลานักไปกว่านี้ วันนี้เป๋นวันเกิดเฮากู้คนเนอะ ตุ๊ลุงก็ตั้งอกตั้งใจ๋แต๊ๆ วันนี้จะเตสน์ธรรมแฮปปี้เบิร์ธเดย์นะ แฮปปี้เบิร์ธเดย์นี่ก็คือเตสน์ธรรมวันเกิดนะลุงเนอะ สมมุติว่าวันนี้วันเกิดนี่แม่เนาะ วันเกิดนี่ปอ เขาว่าหมดอะ คนเฮามันเกิดเหมือนกันหมดอะนะ เฮาก็จะอันฟังธรรมวันเกิดมีอานิสงส์อย่างใด เดี๋ยวจะลดปัดเคราะห์ร้อนนามหมดนะ แล้วก็จะได้ว่ากำมาเนียมกำก่อน งานวันเกิดยิ่งใหญ่ใครคนนั้นนะ ก็เดี๋ยวก่อน เดี๋ยวก่อน จะปัดเคราะห์ด้วยนะ ถึงกลางๆ มันก่อนเด้อ เปิ้นจะมีตีปัดเคราะห์หันตีนะ เอาบทเก่าตุ๊ลุงนะกะ นะ กินมาหลายตีแล้วลูก เอา ป้อจ๋ารย์ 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 ป้อหนานอ้าย แพะโป่งไปไหน เอา อาราธนาธรรมก่อนเหรอ นิพพานัง เยนะกะลัง ลัมมัง เยนะกะสายัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปรับไปนะลุงเนอะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สะระณัง คะโต จัตตาริ อริยสัจจานิ ปัสสะติ สัพพะทุกขา ปะมุญจะตีติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันมีศรัทธาเก้าเป๋นประธาน ต่างมีใจ๋บานจมจื้น ปีติตื่นยินดี มาอัญจุลีขาบไหว้ ย้อนว่าเป๋นวันครบวันเกิด ไขว้แห่งวันเกิด เปื้อจักเป๋นตี้ผาเสริฐเจยบาน จึงอากาศทำก๋านบุญตานหยาดนำ ฟังธรรมพร่ำตวยไป ย่อมเป๋นปัจจัยผ่องแผ้ว เป๋นดังแก้วรัตนมณี ได้สวัสดีไปไปนา บ่ได้ต่ำจ๊ากองกะเกืองกา ขอศรัทธาจุผู้ว่าตี้เป๋นเก๊าเจ้าภาพ อันนาบยอมมือขาบก้มกล่าว ตังหนุ่มเฒ่าหญิงจาย อันอยู่ยายมวลหมู่ ว่าอดตายอยู่ ฟังไปแปงใจ๋ใส ตั้งต่อต๋ามบาท ข้อกำธรรมบัดนี้แด่เต๊อะ ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ นำสัตว์สงสารมวลมาก หื้อได้ป๊นจากเครื่องกา ได้เตสนากล่าวไว้ว่า สัตว์โลกไตรสงสารมีประมาณหลายแหล่ นับบ่แพ้สังขยา มีหลายภาษาเจื้อเผ่า ตี้แต๊นั้นเล่าก็หากเหมือนกั๋น คือในปัจจุบันเอาก๋ำเนิดอันได้เกิดเป๋นคน มีตั๋วต๋นสรีระก๋าย ย่อมมีเกิดแก่เจ็บต๋าย ปราศพรากบ่ป๊นจากเสียนาย บ่มีไผจักหลีกเว้นไปจากเส้นอนัตตา คือกายาแห่งเรานี้ พระเก่าจี้ว่าบ่ใจ้ของเรา บ่ใจ้ของเขาสักกาก อันผู้อื่นหากมายื่นปาน หากว่าเหมือนกั๋นจู้ผู้ บ่เว้นกู้หญิงจายต้านตังหลาย มวลหมู่อันจุ่งพร่ำรู้ฟังธรรม ดังพระองค์คำตี้ไว้ว่า เราเกิดมานี้ไซร้ เกิดมาแต่ต้นหัวตี้ กายยามมีก็เป๋นเด็กอ่อนน้อย พุงอ่อนอ้อยเยาว์วัย เมินมานานไปขึ้นใหญ่ ก็เตียวย่างได้ไปมา ต่อเต้ามีกายาเป๋นหนุ่มเป๋นสาว พ่องก็ผิวขาว พ่องก็ผิวดำแดง ต๋ามเผ่าพันธุ์แป๋งตกแต่งมา เอากำเนิดแห่งไผมัน เมื่ออายุผ่านยามหนุ่มมา มีหน้าจุ้ม มีเนื้อหนังจุ้มดีงาม กั๋นว่ากาละต๋ามล่วงป๊นไป ไปนาอายุ 45 ป๋าย อายุ 40 50 ปี๋ป๋าย ก็หนังตั๋ว เนื้อหนังก็มา เนื้อหนังอันใสล้ำล้นก็มาเหี่ยวย่นหย่อน ยานหย่อนบ่เหมือนแต่ก่อนปายหลัง ย้อนว่าอนิจจังบ่มั่นบ่เตี้ยง ฮู้ความเหงี่ยงไปมา เนื้อหนังมังสาก็มาย่นย่อ บ่เป๋นดีผ่อดีแยง เกยแข็งแรงแต่ก่อน บัดนี้ก็มาดูอิดอ่อนหิวฮอด มันก็กั๋นว่าอายุรอด 60 70 ปี๋ โรคาก็มีหลายแหล่ ปานดำปานแดงแผ่เต็มตั๋ว ผมยางหัวก็มาหงอก เขี้ยวฟันออกวูบอาหลุดถอน ตุ๊กข์แซมซ้อนมากล้ำ กิ๋นข้าวกิ๋นน้ำ อาหารของคาวหวานก็มาหยุดหย่อน ยามเมื่อแต่ก่อนก็ดูว่าลามนะ บัดนี้แม่นว่าต้มยำและก็แก๋งอ่อมลาบซาก็เลย หรือว่าเป๋นของจ่อมของดอง สัพพะของผักไม้ จ๋ำเป๋นได้ใส่เลือก ใส่เลือกของเป๋นเปือก คือบ่าเขือพลอย ตังบ่าหอยและกิมปู ตังแคบหมูแคบมัน ของเกยคบเกยฉันมีบ่หลาย กิ๋นบ่ได้หลายอัน ย้อนเขี้ยวฟันมันหลุดมันหล่อน กิ๋นอันใดก็มาหยุดยุ่นหย่อน หย่อนปอประมาณ กิ๋นอาหารก็มาเคี้ยวยาก ก๋านต๋ำเต้าและต๋ำบ่าเขือเผาก็ปอบรรเทา กืนง่าย กิ๋นปอก้าย กิ๋นตึงวันตึงวานะ ตุ๊กข์หลายอันมันบ่ผ่อน ตุ๊กข์ซ้ำซ้อนมาปานงาม เกยกิ๋นอาหาร ก๋านกิ๋นอาหารบ่หนา เลือกใส่ไฟต้องไหม้ มันจ้างบ่ตัน ต้องใส่มันบ่จักสู้ ตุ๊กข์มาสู่ล้ำมอก จ้างไหลออกตึงตังลุ่มตึงตังบน ตุ๊กข์เววนยามเมื่อแก่เฒ่าจรานั้นแหละนา ตัสมา เหตุนั้นเล่า คนหนุ่มเฒ่าหญิงจาย อันนั่งยายมวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งปากั๋นจ๋ำจื่อไว้ เอาเป๋นไม้ไต้สอนตน ว่าเราเกิดมาเป๋นคนนึ่งจาติ อย่าได้ประมาทลาสา หมั่นพิจารณาข้าเจ้า ว่าเรานี้เราเกิดมาเป๋นคนนะ ก็ย้อนบุญกุศลแต่ก่อน อันได้สร้างบ่อนไปหลังมา ปะปังคืนครอบ บุญสยองตอบเรารา หื้อมีลักขณะล้วนถ้วน ตี๋นมือก็บ่ด้วน ขางอหูต๋าก็ดีพร้อมควาย นับเป๋นบุญใหญ่หลวงหลาย ดั่งพระมุนีนายตนยศโยดได้ผายโผดเทศนา เป๋นคาถาว่าไว้ กิจโฉปฏิลาโภ ดังนี้ไขกล่าวจีเป๋นไตว่า ปุคคละผู้ใดเกิดมา เอากำเนิดเป๋นคนมีลักษณะตนล้วนถ้วน แปลว่าเป๋นบุญมากล้นอันประเสริฐ เป๋นบุญอันล้ำเลิศนักหนาแลนา ในกาละวันนี้นา ก็เป๋นวันดีศรีอันประเสริฐ เป๋นวันครบรอบวันเกิด หมู่เฮาเจ้าข้าตังหลายได้เวนมาฮอดมาเติง ได้ล้ำเปิงเถิงสังขาร ได้กระตำบุญตานหยาดน้ำ ฟังธรรมพร่ำตวยต๋าม หากเป๋นประเพณีดีงามบ่เศร้า อันว่านักปราชญ์เจ้าก็มาหากสรรเสริญ ว่าเป๋นตางเจริญไปนา คือยามอยู่โลกลาเมืองคนนา ก็จักปาได้เอาต๋นป๊นจากตางตุ๊กข์ยากจุประก๋าน ได้สุขเจยบานค่ำเจ๊า บ่มีโศกเศร้าเคืองกา กาละต๋ายไปนี้ไกลกลา กลาพรากดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดตี้จั๊นฟ้าเลิศเมืองสวรรค์ ได้สุขคืนวันบ่ขาด ในอาวาสวิมานคำ มีสัมปัตตินำหลายหลาก เป๋นติ๊บหากจุอันอันแลนา บ่เต้าแต่นั้น กันบุญต๋นเสี้ยงขาด ได้ก้อยก้าจากเมืองสวรรค์ ได้เอาต๋นผันมาเกิด เอาก๋ำเนิดเป๋นคน ย่อมมีเนื้อตั๋วต๋นบ่เศร้า ได้เป๋นเจ้าเศรษฐี เข้าของมีบ่ไร้ ดูตั้งใจ๋เตตาน มีปริวารแวดซอง มีปี้น้องวงศาญาติกาเลิศแล้ว มีมิตรแก้วสหายคำเตียน ย่อมมานำหื้อได้ยศศักดิ์ใหญ่ เป๋นเจ้าคนนายคนทั่วสากลโลกไตร ผายเผียบบ่ได้เป๋นตะลาแลนา เอาแล้ว ศรัทธา ตึกตี้นี่นี่เปิ้นจะปันปอน เปิ้นจะปัดเคราะห์น่ะ ตุ๊ลุงจะปัดเคราะห์อันตี้อันเก่านะก๋าเน่อ ลงไปไห้เน่อ แต่ปัดเคราะห์เกิน สัพพันตา สัพพันตา สัพพะเคราะห์ สัพพะภัย เคราะห์ภายในก็หื้อถอนออก เคราะห์ภายนอกก็หื้อถอนหนี เคราะห์ราวีแก่นกล้า เคราะห์ภายหลังอย่าได้มาอยู่ท่า เคราะห์ภายหน้าติดป้อ เคราะห์ร้ายโสดสะกาล เคราะห์ปาลาหลายหลาก เคราะห์ผิดปากเป๋นกำ เคราะห์เป๋นลำอย่าได้มาอยู่ใก้ อันว่าเคราะห์เจ็บและเคราะห์ไหม้ ก็หื้อแขวดหนีหาย ตกไปต๋ามเส้นหมาย หื้อไหลไปต๋ามเส้นฝาย ยกย่างย้ายไปสู่เมืองผี แม้นกูจักดาบเคราะห์ก็หื้อหนี แม้นกูจักตี๋เคราะห์ก็หื้อแล่น โดยทิพย์มนต์อันเป๋นอาคม อันพระทศพลต๋นวิเศษ อันพระพุทธเจ้าหากได้เตสนาโดยบทบาทคาถาว่า สัพพะทุกขา สัพพะภยา สัพพะโรคา วินัสสันตุ อาจจะในวันนี้ก็เป๋นวันดี เป๋นวันทิฏฐิใสประเสริฐ เป๋นวันกำเนิดเกิดของต้านตังหลาย บัดนี้ก็เถิงกาลเวลา จักได้มัดมือซ้ายขวัญมา มัดมือขวาขวัญอยู่ หื้อได้อยู่สลีติกา อายุมั่นยืนยาว 120 ขวบเข้าวัสสา เข้าของหลั่งเข้ามูลมั่งเต้าเป๋นดี ยศศักดิ์มีเรืองลาภ ชัยภาพจุมปู หมู่ศัตรูไล่มาขาบไหว้ ขอเป๋นข้าใจ๊อาสา แม้นจักหิก็ขอหื้อปันมา แม้นจักหาก็ขอหื้อปันได้ แม้นจักมักใฝ่อันใดขอสมใจ๋ใฝ่เอื้อกู้เจื้อดังใฝ่เอื้อจุประก๋านแด่เต๊อะ สิทธิกิจจัง สิทธิกัมมัง สิทธิลาโภ ชโย นิจจัง สะทา โสตถิ ภะวันตุ เต นิฏฐิตา กิริยา สังวัณณนาวิเศษ จะฮ้องแห่ธรรมอานิสงส์วันเกิด Happy Birthday ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 แถมมันนะลุงเนอะ แถมปัดเคราะห์รอนนามให้เรียบร้อยนะน้องลุงเนาะ ตอนนี้ไปก็ขออยู่ดีมีสุขนะลุงเนอะ จะไปเจ็บไปไข้เนาะ มีสะหลีทีฆาอายุหมั้นยืนยาวเนอะ อย่าเจ็บอย่าจนนะ ขอหื้ออันศรัทธาเฮามีความสุขกายสบายใจ๋ ป๊นจากภัยไก๋จากเวรนะ อันนี้เป๋นหมู่เฮาเจ้าข้าตังหลายเนาะ เฮามีวันเกิดเหมือนกั๋นหมดนะ มีวันเกิดหมดอะ กะเดี๋ยวตุ๊ลุงจะว่าวันเกิดนำกำ ปันปอนนี่ก็เนาะ ก็ขออำนวยอวยโจกหื้อศรัทธาตังหลาย ตี้เปิ้นหลับก็ดี ตี้เปิ้นตื่นก็ดีนะ หลับเป๋นสุขตื่นเป๋นสุข ก็ขอหื้อมีความสุขความเจริญก้าวหน้า ในชีวิตธุรกิจก๋านงาน สุขสำราญด้วยลาภโชคโภคทรัพย์เนาะ มีสุขภาพร่างกายสมบูรณ์แข็งแรง สมปรารถนาดั่งใจ๋อธิษฐานในสิ่งอันเป๋นกุศล แล้วก็จงปรากฏผลโดยเร็วพลันทุกๆ คนทุกๆ ท่านเทอญ อายุ วัณโณ สุขัง พลัง เอาแล้ว ปันโจกอวยใจ๋แล้วก็จะมาเอานี่ก่ะลุงเนาะ พอดีมันเวลามันจะบ่เต็มนา ตุ๊ลุงมาขี้อู้เนี่ยแหละ มันอู้ติดพันอะ ไปตางหน้าตุ๊เอ๋ย ก็อู้แล้วอู้เล่าหั้นน่ะนี่ ไปตางหน้านี่ เอา ไปตางหน้าก็ไปตางหน้า สำนึกถึงวันเกิดเนอะลุงเนอะ คนเฮาเกิดมาเหมือนกั๋นนะ ติ๊ดจันทร์คารปุธเกิดมาหมดอะ ตุ๊ลุงนี่เกิดวันศีลนี่ ก็วันศีลวันหยังอะตุ๊ เดี๋ยวเอาเข้าฮ่ำให้หน่อยเนาะ คนเกิดวันติ๊ดความคิดพึ่งผาย อยู่สุขสบายต่อเต้ากุมเฒ่า คนเกิดวันจันทร์ใจ๋บานบ่เศร้า จักร่ำรวยไวบ่จ๊า คนเกิดวันคารกล้าหาญสง่า อยู่ไหนบ่ถ้ากั๋วภัย คนเกิดวันพุธพิสุทธิ์หมดใส ปรารถนาใดสมใจ๋ใฝ่อ้าง คนเกิดวันผัดสมบัติมากกว้าง เข้าของเงินคำเป๋อเลอ คนเกิดวันศุกร์สนุกแต๊เน่อ คนอื่นบ่เงื้อค่อยยวน คนเกิดวันเสาร์บ่ถ้ากำสวน บริวารมวลมากมายจื่นซู มากมายจื่นซู แถมจ้อยหื้อหน่อยเนาะลุงเนาะ คนเกิดวันเสาร์บริวารนักเน่อลุงเนาะ อย่างคนเกิดวันเสาร์ ตุ๊ลุงเนี่ยก็เกิดวันเสาร์นะ ปุถุมันแก่นแน่นหนาเน่อ ปุถุใจ๋กว้างเหมือนแม่น้ำปิงเกิน น้ำปิงแห้ง เอา ไปว่าไปหลายตุ๊เอาเลย ไผว่าตวยใดก็ว่านะ งานวันเกิดยิ่งใหญ่ใครคนนั้นฉลองกันในกลุ่มผู้ลุ่มหลง หลงลาภยศสรรเสริญเพลินทะนง วันเกิดส่งชีพสั้นเร่งวันตาย อีกมุมหนึ่งซึ่งเหงาน่าเศร้าแท้ หญิงแก่ๆ นั่งหงอยและคอยหา โอ้ วันนั้นเป็นวันอันตราย วันคลอดสายโลหิตแทบปลิดชนม์ วันเกิดลูกเกือบคล้ายวันตายแม่ เจ็บท้องแท้เท่าไรมิได้บ่น กว่าอุ้มท้องกว่าจะคลอดรอดเป็นคน เติบโตจนบัดนี้นี่เพราะใคร แม่เจ็บเจียนใจขาดในวันนั้น กลับเป็นวันลูกฉลองกันผ่องใส ได้ชีวิตแล้วก็หลงระเริงใจ ลืมผู้ให้ชีวิตอนิจจา ไฉนจึงเรียกกันว่าวันเกิด วันผู้ให้กำเนิดจะถูกกว่า คำอวยพรที่เขียนควรเปลี่ยนมา ให้มารดาคุณเป็นสุขจึงสุขแท้ เลิกจัดงานวันเกิดกันเถิดนา ควรที่จะคุกเข่ากราบเท้าแม่ ระลึกถึงพระคุณอบอุ่นแด อย่ามัวแต่จัดงานประจานตน สาธุ จบ หลวงวัดด้วยแต้เนอะ อันนี้เป็นสำนึกในวันเกิดนะ แฮปปี้เบิร์ธเดย์ กำนานจัดวันเกิดในไผอยู่ตรงกองก็ฮ้องมากินบ่แน่ ก็ปอเมืองเล็บไปเล็บมาให้น่ะ มือมาเหยหน่อยนึง ก็มาขยาก้าให้น่ะ ไป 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 เสือขาวไปมาไก่ฮะนี่ฮะนี่อายเปิ้น เดี๋ยวเจ้าหมูอย่ามานี่ เนี่ยมันก็นาทีก็เอาหือมันให้หน่อย ก็นาทีก็ปอมันนั่นน่ะก็สำคัญน่ะเนาะ คันมีปอมัน มันจะมีวันนี้เหรอนะ ได้ตุ๊ คนเฒ่านี่กินแล้วมันเหมือนเปิ้น อย่าปิ้นอันเนี้ยก็เลือดนกกาแกก็นี่ เอามากิน กินไอ้อื้อแล้วนะ ปิ้นเลือดนกกาแกดู ปวดตัวคืนหงอ่ะ มันดึง ฮือ ฮือ ที่อื่นมันน้ำจะบ้านเฮาแหละ เฮาก็ปิ้นนกจอกอ่ะ นกจอกนี่สามคืนหงเนอะ ไผยืมสตางค์มามันได้มันหูหมดอ่ะ อีสีหายละ เอาสตางค์มาเนอะ บ่ดู ยืมสตางค์ 50,000 นี่ รู้มั้ย ผี เมื่อปี 6 ปี 7 ปี วันนี้คุณมาว่าเนี่ย ว่าที่อื่นหมดอ่ะ มันเป็นอย่างอี้แต่ศรัทธาแต่ มีไหนทำ เดี๋ยว อันนี้ข้อคิดจากคุณโยมพี่ เดี๋ยวกันเนอะ ข้อคิดจากโยมยุพิน พี่น้อย หอมมาลา บ้านเนี่ยก็แม่หยวก แม่หยวกเนาะ หน้าศาลากลางเนาะ เปิ้นข้อคิดว่า เฮาเกิดมา เฮามาคนเดียว เฮาก็ไปคนเดียว แน่ หมดทั้งสากลโลก คุณทั้งหลาย คุณทั้งหลายนี่นะ ไปคนเดียวทั้งนั้นนะ เวลาเฮาตายนะ ลูกก็บ่ไปด้วยเฮา เมียก็บ่ไปด้วยเฮา เมื่อเฮามาคนเดียว เฮาก็ไปคนเดียวอะ บ่มีกูสองเลยนะ มันจะไปถึงกูนะ ต่างคนต่างไป จะหันว่าลูกสักคนหนึ่งก็บ่มี สามีสักคนหนึ่งก็บ่มี ภรรยาสักคนหนึ่งก็บ่มี ต่างคนต่างมา ต่างคนต่างไปเนอะ ต่างคนต่างตาย ต่างคนต่างเกิด คติธรรมจัดเน้นเนอะ ขอบคุณที่ส่งมาด้วยนะ แต่กับศรัทธาญาติโยมเนาะ คนเฮาเนี่ยเกิดมาแล้วนะ มันเกิดมาแล้วตามภพภูมิของไผของมัน แล้วเฮาจะปิ๊กตังใดนะ เฮาจะปิ๊กตังใด ปัจจุบันเนี่ยนะ เฮาทำไว้หยังไว้พ่องไอ้น่ะ ก็ในธรรมเปิ้นก็ถึงบอกลูกเนาะ ศรัทธาเนาะ พี่น้องตางบุญดอยนะ พี่น้องปากกยอ นำก้อนเนี่ยนะ ครูบาเปิ้นว่านะ เปิ้นว่าเฮาเกิดมาเนี่ย มันปะแสนพุนตางสามสิ้นสามแผง เฮาจะไปเมืองสวรรค์ก็เริ่มตั้งแต่เมืองมนุษย์เนี่ย เฮาจะไปเมืองนิพพานก็เริ่มตั้งแต่เมืองมนุษย์เนี่ย นะ จ๋าลงสุดเฮาจะไปเมืองหมอนนาหก ก็มีที่เมืองมนุษย์เนี่ยนะ ตางสามแผงสามสิ้นเนาะ เนี่ย แต่ไปเมืองสวรรค์นิพพานเนี่ย ไปหมอนนาหก มันอยู่ที่เฮาเนี่ยนะ อยู่ที่เมืองมนุษย์เนี่ยนะ เมืองมนุษย์ที่ดีที่สุด จะทำบุญตักบาตรจะหยังก็ได้หมด ศรัทธาญาติโยม อย่างเปิ้นพี่น้องเจ้าดอยเฮาเนาะ แต่เวลาอันสมาชิกเปิ้นตายนะ เปิ้นจะเอาคอบกกา เอาจอบ เอามุยหยัง เอาใส่ตวย หล่องตวยผาสาทนั่นไป เปิ้นจะว่า กาสูเขาไปเกิดชาติหน้าชาติใดก็บ่ต้องไปเกิดเมืองสวรรค์นะเด้อ บ่ต้องไปเกิดเมืองนิพพานนะ ว่าเมืองนิพพาน นิพพานมันมีที่บุกที่เบิก มาเกิดเมืองมนุษย์เนี่ย ก็ถ้าตัดเตี้ยเนาะ ศรัทธาเนาะ เมืองสวรรค์เนี่ย มันก็อยู่ผาสาทไผผาสาทมันจ้ะเนาะ วิมานไผวิมานมันน่ะเนาะ การจะขยักเนี่ย เอาลาบกินให้เขาเนี่ย มันได้เลยเนี่ย เรานึกอีกก็ต้องอิ่มติ๊บอ่ะ เนี่ย โอ้ วันนี้ใครเอาของขมๆ ไว้กำหน่อยนะ มันอิ่มมาแล้วว่ะ เพราะมันเป็นเน็ต มันได้เกี้ยวนี่เนาะ มันผ่านลิ้นสัมผัสได้ชิวหานะ อันนั้นก็ เฮาก็จะไปเมืองไหนเมืองไหนเนาะ ก็มันอยู่ในเมืองมนุษย์เฮาเนี่ย ตางสามเส้น ขอบคุณคุณแม่ศรีเพ็ญ ธนัญชัย คุณแม่ศรีเพ็ญ ธนัญชัยนี่เปิ้นอยู่บ้านเลขที่ 42/7 บ้านแม่อาย ตำบลแม่อาย อำเภอแม่อาย จังหวัดเชียงใหม่เนาะ โอ้ ขอบคุณที่เปิ้นถวายโคมไฟมาเด้อ โคมไฟเนี่ยมันเป็นโคมอันไร้สาย แล้วก็เปิ้นใจ๊พลังแสงอาทิตย์น่ะ เปิ้นจะมีกุ่มเปิดอยู่สามครั้ง เปิดห้าครั้ง เปิ้นเอาแมบๆ ก็ได้ เอาแจ้ง เอาอันแจ้งก็ได้นะ มาถวายก็หลายเดือนแล้วกันเนาะ ก็ใจ๊ตึงวันนะแม่เนาะ เวลาไฟดับก็ได้ปึงเอาให้แม่เนี่ยนะ คุณแม่ศรีเพ็ญ ธนัญชัย จากแม่อายฝาง แม่อาย ของอำเภอแม่อาย เอาละ ฟังกันไปละ ศรัทธาญาติโยมทั้งหลายเนาะ ขอบคุณเด้อ ที่เปิ้นส่งหยังต่างๆ มาเนาะ อ้าว ตอนนี้ไปก็จะปิ้นนิทานจ้ะ นิทานมันได้เอาเนี่ย ตุ๊ลุงเนี่ยมันเริ่มปิ้นกันนิทานไปหนักนะ โอ้ ตื่นจื้นขึ้นมาก็ได้ยินกู้อย่างเนี่ยลงนะ ได้ยินแผวจ้อยว่าไหน เฮ้ย มันซ้อแหมหน่อยเนี่ย มีแผวจ้อยแผวซ้อ ปัดเคราะห์รอนแนมมีหมดเนี่ย พร้อมไปก็หลับไหลอยู่นะ ไปปิ้นสัง วันนี้เป็นวันศุกร์ ศุกร์ก็เอาเหล้า เสาร์ก็เอาหน่วย วันพุธก็ได้ไปแถมอย่างหนึ่งอะ วันพุธนี้จะปิ้นยกวัดมาบ้านเนี่ยเนาะ ศรัทธา ยกวัดมาบ้าน ก็ถ้าว่าผิดพลาดประการใดก็สุมาอภัยนะลงเด้อ แต่มีความตั้งใจนะ ที่จะเอามาเล่าสู่จู้กันฟัง ก็ขอบคุณเจ้าภาพธรรมนะ คุณแม่ศรีธร เปรมจิต จากหนองบัวชัยปราการ แล้วก็แม่สวรักษ์ จากแม่ทะลบชัยปราการเหมือนกัน ตานไปหาเจ้ากรรมนายเวร ตานน้ำตานธรรมก็เอาปอนไปเรียบร้อย เอา ต่อไปเจ้าเล่านิทานสักเรื่องกันเน้อ เรื่องนี้ก็ม่วนพออาลาเหมือนกันนะ สุราปาชะ เนี่ย แปลว่าสุราปานะชาดก สุราเป็นเหตุ นี่ เปิ้นจะได้ลองฟังก่อนนะลงนะ นโคสิตารามนะ ดำเมืองโกสัมพี พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้นะ เปื้อแสดงโตษของน้ำเมาไอ้อือ ไอ้เวิง เปื้อโตษของไอ้น้ำเมาเนี่ยนะ หื้อตั้ง แล้วก็ตั้งกฎ พระภิกษุรูปใดฉันน้ำเมานี่นะ ภิกษุนั้นต้องโทษปาจิตตีย์ นะ เพราะว่าพระตถาคตดื่มน้ำเมาเปื้อฉลองตี้ปราบพญานาคสำเร็จ มีใจความว่าเนอะ มีใจความว่าอย่างอี้เนอะ ในอดีตนะ พระตถาคตของเฮาเนี่ยเสวยพระชาติปิณฑาบถเนอะ บำเพ็ญบารมี จุนได้ฌานนะฮะ นะ ได้ฌาน ต่อมาพระราชานะ ผ่านมาหัน ทอดพระเนตรหันเข้า ก็หันจริยาวัตรอันงดงามของพระฤาษี จึงเลื่อมใส มีจิตเลื่อมใส ก็เลยไปนิมนต์หื้อพระฤาษีเนี่ยมาจำวัสสาอยู่ที่ในพระราชอุทยานเนี่ย มันใกล้เมืองแถมหน่อย เดี๋ยวไปซ่าเข้าจังหันก็ใกล้แถมหน่อยกะเนาะ มันต้องไปอยู่ในเมืองปาราณ อันป่าหิมพานต์ไหนกะ อยู่ฮะ มาอยู่หั้นวันหนึ่งเนอะ พระราชาพญาพรหมทัตนี่นะ พระเจ้าพรหมทัตก็ได้ทดลองสุรารสเลิศว่ะเนี่ย จึงอยากจะหื้อพระฤาษีลิ้มลองผ่อ พระฤาษีเอ้ย เอ้ย หน่อยเดียว ไอ้เอื้อ มันยังเอามารอหน้ารอตาเนี่ย พระฤาษีก็ไห้ได้กะ นะ ไห้น้ำอมฤตนะ บ่ากองพระฤาษีใส่เข้าปากไปสักตองสองตองเนี่ยนะ เปลี่ยนมีใสแล้ว ปุตโต เพราะว่าเป็นน้ำเต็ม ปุตโต พระฤาษีนี่อู้แล้วเป็ดว่า ปุตโต อธิบายธรรมให้พระราชานะ จะหื้อก็มีหมดว่ะ บึกก็ฮ้องไอ้น้องชาย บึกก็ฮ้อง บึกก็พยาคาบ พยาคับ มันนั่นหมูคิงเลยเนาะ ว่าไปหมดอ่ะ พระฤาษีก็ขาดสติอะหลวงอ่ะ ขาดสติ ลุกขึ้นไข้หัวกักกักกักว่ะ แล้วก็ติ่นติ่นลำลำ หนหนโยนโยน กิริยาที่เคยสงบนั้นก็หมดสิ้นไปนะ ด้วยฤทธิ์สุรา เพราะว่าน้ำเปลี่ยนนิสัยนั่นเนี่ย เปิ้นว่าเหล้าหดตอก็ตอโต้งนะ ขนาดหดตออะ ตอมันจะเป็นอย่างไร คือตอโต้ง เมื่อได้สติก็เกิดความละอายว่ะ เมื่อสว่างเมาเลยนะ สว่างเมาแล้วก็ปวดตัว พอสว่างเมา ส่างเมาแล้วมีความละอาย จ๋นว่าบ่กล้าสู้หน้ากับพระราชา นี่ จึงขอทูลลาไปบำเพ็ญปารมีธรรมตี้ป่าหิมพานต์ดีกว่าเต๊อะ ในตี้สุดนะ ก็ไปอยู่ตี้ป่าหิมพานต์เหมือนเดิมนะ ในกาลต่อมาหมู่ดาบส ในคราวนั้นก็คือพุทธบริษัทตังหลายนะ ส่วนดาบสผู้เป๋นอาจ๋ารย์ก็คือองค์ตถาคต ข้อคิดเรื่องนี้เปิ้นบอกว่าสุราทำให้ขาดสติ แหม แต่กั๋นเนาะ จบลงไปศรัทธา สุราทำให้ขาดสตินะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ขอประชาสัมพันธ์แหมหน่อยเนาะ ประชาสัมพันธ์เกี่ยวกับงานมรณกรรมของปอพิรุณ ธรรมวังนะ เปิ้นอยู่บ้านแม่กุงบก เปิ้นอยู่ในคืนสีขาวเฮานี่นะ เปิ้นได้เสียแก่ชีวิตไป ปอพิรุณนี่เปิ้นเป๋นจิตอาสาเนาะ ปฏิบัติธรรม เวลาไปกิ๋นไปตานตี้ไหน เปิ้นก็ไป มีรถตู้ก็ขับรถส่งตุ๊เจ้าก้าอี้นะ แล้วก็เปิ้นก็มาปฏิบัติธรรมเปียะนะ ตี้วัดมอนห้วยแก้วก้านี่ มาทุกวันพระวันศีล แล้วก็เปิ้นก็ตั้งศพบำเพ็ญกุศลไว้ตี้หน้าวัดเนาะ หน้าศาลาบำเพ็ญบุญตี้หน้าวัดแม่กุงบกนะ เปิ้นจะเคลื่อนศพวันตี้ 5 วันเดือนปิงพอดีเนาะ ฉะนั้นวันพูกนี้ก็ตังคณะศรัทธาคืนสีขาวจะไปโฮมทำบุญโดยตอนบ่ายก็ได้เนาะ แต่สำหรับพระคุณเจ้าพระนักจัดรายการนี่จะไปตอนเมื่อค่ำยามคืน จะไปโฮมเป๋นเจ้าภาพกับเจ้าภาพเปิ้นเนาะ วันพูกนี่ก็คืนสุดท้าย เปิ้นจะเคลื่อนศพวันเดือนปิงก็คือวันตี้ 5 วันติ๊ดพอดีเนาะ ก็คือแจ้งหื้อศรัทธาญาติโยมได้รับทราบตวยกั๋นนะ ตอนนี้ไปตุ๊ลุงจะได้ประกาศข่าวสารงานบุญสักหน่อยเนาะ ตี้ครูบาอาจ๋ารย์ได้ส่งมา ก็จะประกาศข่าวสารงานบุญก็คือประกาศโฮมเลยนะ ศรัทธาบ่ได้เลงเนาะ นะ ก็จะบ่ได้ลืมเนาะ วันตี้ 5 6 7 8 กุมภา 66 นี่นะ งานปอยหลวงเสนาสนะศาลาก๋านประเรียนโตยห้องน้ำโตยตี้วัดหลังถ้ำ ตำบลสองแคว อำเภอดอยหล่อเนาะ วันตี้ 7 นั่นก็คือเป๋นวันแต่ละแห่โคตานกั๋น ท่านพระอาจารย์นรินทร์ โรจโน รักษาก๋านเจ้าอาวาสเนาะ ได้ฝากประกาศมาเนาะ วันหลังถ้ำก็วัดของงานแม่ครูซอเฮาเนาะ ขับขานตำนานซอแม่ครูแสงเอ้ย สุริยมนต์เขาเนี่ยนะ วัดเปิ้นงามงาม เปิ้นจะลองศาลาเนาะ วัดฟ้าหลังนี่จะมีวันเนี่ยเนาะ เริ่มวันเนี่ยนะ 3 4 5 3 4 5 กุมภา วัดฟ้าหลัง ตำบลดอยหล่อ อำเภอดอยหล่อนี่นะ เปิ้นจะมียกจ้อฟ้าโตย ยกจ้อฟ้าอุโบสถนะ ซึ่งเปิ้นมีงานประจ๋ำปี๋ก็สรงน้ำพระธาตุฟ้าหลังโตยนะ วัดของครูบาอินทร์ อินโท บัดนี้ก็ลูกศิษย์กุนกุฏิ ลูกศิษย์กตัญญูในเมตตาธรรมอาจารย์พระครูปิยกิจปรีชา ซึ่งเปิ้นเป๋นเจ้าคณะตำบลปกครองตุ๊ลุงเขาเนี่ยนะ เปิ้นก็เป๋นเจ้าอาวาสโตย วันตี้ 3 วันนี้เนาะ 3 4 5 นะ ตี้วัดฟ้าหลัง ในงานนั้นก็เปิ้นจะมีสืบชะตาหลวงโตย สรงน้ำพระธาตุโตย ได้รับเกียรติจากท่านนายอำเภอโตย จะมีมหรสพสมโภช มีดนตรีในคืนนี้นะ แล้วก็มีลิเก มีอีเก้โตย ย้อนยุค แล้วก็มีมวยโตยเนาะ มีแข่งกลองโตยนะ อ้าว แล้วก็ประกาศโลนกั๋นไปเลยเนาะ ก็ 15 16 เมษาเมื่อก่อนนะ สรงน้ำพระธาตุตี้วัดแสนเหมิงเนาะ ใผจะฮับสังก็ชุดละ 300 บาทนะ แจ้งความประสงค์จ๋ำนงหมายตี้พระอาจารย์เน้นหลักปัญโญนันท์เนาะ แล้วก็ตัดหวายลูกนิมิตก็มีหลายตี้เนาะ ดงเหนือแถมแหนมฮู้วันเตอ ดงเหนือก็อำเภอเวียงหนองล่อง 14 กุมภาก็งานประเพณีประจ๋ำปี๋ 13 14 นะ ตี้วัดป่าตองคันธาราม ตำบลตาตุ่ม อำเภอป่าซางนะฮะ โดยเมตตาธรรมอาจารย์พระครูสุคนทศิลวิมล เจ้าคณะตำบลท่าตุ้ม เจ้าอาวาสวัดป่าตองคันธารามเนอะ วันตี้ 13 ตอนแลงก็มีการทำบุญทักษิณานุปทานอุทิศบุญกุศลแด่บูรพาจารย์นะ เมื่อคืนนี้เปิ้นจะมีการแข่งโคมไฟ ว่าวไฟ ว่าวไฟ ไปผ่อกั๋นเนอะ เปิ้นแข่งว่าวไฟนะ กลางวันก็มีซอโตย แล้วก็มีย้อนยุค พบกับย้อนยุคยอดฮิต มิสเตอร์เจ แล้วก็มีบอนด้วยนะ บอนหน่อยนะ เปิ้นว่านะ ป่าตองคันธาราม 11 12 13 กุมภาก็งานปอยหลวงตี้ ปอยหลวงโรงอุโบสถหลังใหม่ แล้วตัดหวายลูกนิมิตผูกพระราศีมาโตยนะ ตี้วัดเหล่าดูเนอะ ตี้วัดละดู ตำบลหนองโยง อำเภอป่าซาง อำเภอเวียงหนองล่องเน่อ โดยเมตตาธรรมหลวงป้อตุ๊ลุงเสริมนะ ท่านพระอาจารย์กำธร ขันติธโร ตุปีเกมเขา ตุ๊ลุงก็ได้รับฉันทานุมัตินิมนต์จากท่านพระปลัดศิวนัท เมธีปัจโชโต เจ้าอาวาสวัดหนองเจดีย์นะ ตุ๊ลุงไปจ้วยกั๋นเน่อ เนี่ยก็จะไปอยู่นะ 11 12 13 แล้วก็ท่านอาจารย์บุญเพลิน ยาวิชัยก็มาตวยนะ 17 18 19 นี่ ก็งานปอยหลวงนะ หอธรรมหอไตรตี้วัดดอนหลวงเน่อ วัดดอนหลวงนะ 18 19 20 กั๋นเนาะ เปิ้นจะฉลองเน่อ ตี้วัดดอนหลวงนี่ก็เมินแล้ว เปิ้นมีปอยหลวงนะ ปี๋นี้เปิ้นจะมีปอยหลวงนะ เอางานต่อไป ศรัทธาญาติโยมทั้งหลาย มีหลายอยู่เหมือนกั๋นเน่อ อันนี้เขียนมาใหม่นี่ อันนี้นะ 12 13 กุมภานี่งานปอยหลวงตี้วัดบ้านกลางวะ ตำบลยุหว่า สันป่าตอง นี่ อันนี้ปี้หนานเปิ้นฝากประกาศมานะ 12 13 กุมภาเน่อ ก็ใก้มาแล้วเนาะ ปอยหลวงวัดบ้านกลาง ตำบลยุหว่า ตำบลยุหว่าก็ตำบลของอันไหนเนาะ หยังก็ อินหลา อินหลา วันที่ 8 ถึง 12 กุมภาก็เจิญโฮมทำบุญออกเมรุพระราชทานเพลิงศพ ท่านพระครูปัญญาธิมุต ครูบาเป็งเน่อ อัคคปัญโญ อดีตเจ้าอาวาสวัดหนองจางเน่อ ตุ๊ลุงเป็งนี่อายุ 84 ปี๋นะ เป๋นคนโครงใหญ่สูงใหญ่เน่อ พรรษาเปิ้น 37 เปิ้นก็เป๋นพระครูนะ เดี๋ยวเปิ้นจะออกเมรุพระราชทาน เปิ้นจะวันที่ 8 นี้ เปิ้นก็จะมีก๋านอาราธนาสรีระร่างอาลัยดวงวิญญาณของครูบาขึ้นสู่นอนปราสาทเมรุใหม่ จะหลากปราสาทเน่อ วันที่ 8 นะ แต่เมื่อคืนนะก็มีก๋านทำบุญกู้คืนน่ะ ฟังเทศน์ฟังธรรมกั๋น แล้วก็เปิ้นจะพระราชทานวันที่ 12 กุมภาเน่อ 4-5 มีนาก็งานปอยหลวงตี้วัดทุ่งท้อนะ ตำบลสองแคว งานหลวงหนานเขานะ ในเมตตาธรรมอาจารย์พระครูปัญญาพิสุทธิ์ เลขาเจ้าคณะอำเภอดอยหล่อ แล้วก็เจ้าคณะตำบลสองแควตวยเนาะ 4-5 มีนาคมเน่อ อันนี้ประกาศโลดตึงมีนากุมภานะ ญาติโยมทั้งหลาย แล้วก็ห้าปิ้งนะ โฮมทำบุญแอ่วงานประเพณีสรงน้ำพระธาตุประจำปี วัดท่าช้าง วัดท่าจ้าง แม่วาง ทุ่งปี๋ปู้นเน่อ หน้าวัดนี้มีน้ำวางไหลผ่านตวยนะ จะมีซอ แล้วก็มีมหรสพตอนบ่ายนะ มีซอตวย มีมัจฉา มีดนตรี แล้วก็มีมวยทะเลด้วย แม่สุทัศน์ ดีมูล ฝากประกาศมาเน่อ วันที่ 5 ที่ 6 นี่ก็เจิญโฮมทำบุญแอ่วงานประเพณีสรงน้ำพระธาตุ แล้วก็อนุสาวรีย์ครูบาอุ่นเฮือน แล้วก็ไหว้สาพระธาตุเกศแก้วจุฬามณีศรีหริภุญชัย ที่วัดป่ารกฟ้า วัดป่ารกฟ้านี่ตำบลหนองยวง ตำบลน้ำดิบก็แม่นนะฮะ อำเภอป่าซาง ละปูน วันที่ 5 นั้นก็เป๋นวันตกแต่งดานะ วันที่ 6 นั้นก็ 6 มีนาก็โฮมทำบุญสรงน้ำพระธาตุตลอดวันเน่อ ตลอดวัน แล้วก็งานนี้มีมหรสพสมโภช มีชมมวยการกุศล ตวยรำวงดัง แล้วก็ลิเกดนตรี มัจฉาพาโชคการกุศล เนี่ย วัดป่ารกฟ้าเน่อ ในเมตตาธรรมหลวงพ่อพระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลเนาะ เปิ้นก็ฝากประกาศมานะ 5 กุมภาก็เจิญโฮมทำบุญเน่อ ห้าปิ้ง นี่ก็ทุ่งปี๋เจ้าน่ะเนาะ วันที่ 6 กุมภานี่ก็เจิญโฮมทำบุญครบรอบ 13 ปี๋ของครูบาเจ้าดวงดีสุภัทโทนะ วัดตาจำปีเน่อ วันที่ 6 นะ วันจันทร์พอดีเน่อ แล้วก็นะ มีนา วันที่ 6 มีนานี่ยกจอฟ้า ยกจอฟ้า แล้วก็จอฟ้าหอธรรม หอไตรปิฎก หอไตร ตี้วัดป่าลาน ตำบลสองแคว อำเภอดอยหล่อเน่อ ช่วงบ่ายนี้ก็มีอุปสมบทแถมสามตุนด้วยกั๋น ท่านพระปลัดวัลลภ ฉันทสีโล เจ้าอาวาสวัดป่าลานฝากประกาศมาเนาะ วัดลุงใจขนาดลุงใจไอ้แซมน่ะนะ 18 19 กุมภา งานปอยหลวงศาลา และก็เสนาสนะภายในวัด วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเชียงใหม่เน่อ ในเมตตาบารมีธรรมหลวงพ่อพระครูโชติสุวรรณสอน เจ้าอาวาสวัดศาลาเนาะ ซึ่งก็มีในงานมีมหรสพสมโภช งานมีลิเกคณะชายน้อยพนมศิลป์เนี่ย แล้วก็ซอของไอ้จูขี้เมี่ยง ดนตรีปื้นเมือง สลีต้นเฮือดนะ อาจารย์บอย ครูบอยเขานี่นะ ตี้วัดศาลาเนอะ ตำบลน้ำแพร่นะ ตี้วัดพระเจ้าหลวงอ่ะ ตุ๊ลุงกายไปนะ ยกมือไหว้กดเด้อ 18 19 กุมภาเนอะ 13 ถึง 18 กุมภานี่ก็งานออกเมรุพระราชทานเพลิงศพหลวงปอท่านพระครูสุมนประสิทธิ์ สุมนประสิทธิ์ อายุเปิ้นได้ 75 พรรษา 55 นะ อดีตรองเจ้าคณะอำเภอดอยสะเก็ด อดีตเจ้าอาวาสวัดมหาวนาภิมุข แม่จ้อง อำเภอดอยสะเก็ดเนอะ 13 ถึง 18 เนอะ กุมภา ในเมตตาธรรมหลวงปอพระครู ท่านพระครูมานิตถาวโรฝากประกาศมาเนอะ เอางานต่อไป ศรัทธาญาติโยมทั้งหลาย 2 ถึง 5 กุมภาก็วัดชัยเกษมต้นซ่าน นี่ตังคณะศรัทธา คณะสงฆ์และคณะศรัทธานี่เปิ้นจะมีงานเข้ารุกขมูลกรรมเนอะ ตอนเจ๊าก็ไปทำบุญตักบาตร กลางคืนก็ไปฟังเทศน์กันนะ 2 ถึง 5 กุมภา วัดชัยเกษมต้นซ่าน แม่บัวพัดฝากประกาศมานะฮะ แล้ววันที่ 14 กุมภาวาเลนไทน์นะฮะ วันนั้นก็เปิ้นจะมีการสรงน้ำพระธาตุวัดทาศพเศร้า อำเภอแม่ทานะฮะ ในเมตตาธรรมอาจารย์ท่านพระครูวีรกิจสถาพร เจ้าคณะตำบลเนอะ ปนันปันอินมาศฝากประกาศมาเนอะ 14 กุมภาที่วัดทาศพเศร้า 3 4 5 กุมภางานปอยหลวงวิหารหอระฆัง วัดประตูป่า จังหวัดละปูนเนอะ ในเมตตาธรรมอาจารย์ท่านหลวงพ่อท่านพระครูไพศาลธรรมานุสิทธิ์ รองเจ้าคณะอำเภอเมืองจังหวัดละปูนเนอะ วันที่ 3 4 5 กุมภาเนี่ย โอ้ ก็เริ่มวันเนี้ยกันเนี่ยเนาะ ปีนั้นจอมยุทธสองแผ่นดินฝากประกาศมาเนอะ ปอยหลวงที่วัดวิหาร แล้วก็หอระฆังในที่วัดประตูป่านะ เริ่มวันนี้ละนะ แต่งานหนึ่งก็มี 16 17 มีนานี่ก็งานประเพณีสรงน้ำอนุสาวรีย์ครูบาอินทจักร ครูบาจักรเนอะ อินทจักรโก อดีตเจ้าอาวาสวัดทุ่งโป่ง อำเภอบ้านโฮ่ง ในงานมีมหรสพตลอดงานนะ ท่านพระสมุห์สุเมธี ทิติโก ตุปีเคเนอะ ตุปีโอมฝากประกาศมา 16 17 มีนาเนอะ งานประเพณีสรงน้ำอนุสาวรีย์ของครูบาจักร อินทจักรโก ที่วัดทุ่งโป่ง เอาแถมงานหนึ่งหลวง แถมงานหนึ่งก็ขอเชิญร่วมทำบุญสรงน้ำพระธาตุ พระบรม พระพุทธรูป แล้วก็พระบรมธาตุอนุสาวรีย์กู ท่านพระครูเฮือนอุ่น พระครูเฮือนสิริวิชโย แล้วก็พระครูพิพัฒน์จันทวงศ์เนอะ อดีตเจ้าอาวาสวัดสันเจดีย์ริมปิงนะ ณ วัดสันเจดีย์ริมปิง ตำบลหนองปลาสวาย อำเภอบ้านโฮ่ง วันที่ 9 ที่ 10 เนอะ กุมภานี่แหละนะ วันที่ 9 ที่ 10 กุมภาเนี่ยนะ ก็เจิญเจ้าปี้น้องศรัทธาญาติโยมไปร่วมกิ๋นร่วมตาน ร่วมสรงน้ำพระธาตุด้วยกั๋น ในเมตตาธรรมพระครูอินทวันทิพากร เจ้าคณะตำบลหนองปลาสวาย ปอกำนันบันเทิงมายองเนอะ กำนันตำบลหนองปลาสวาย เอาแถมงานหนึ่งหลวง ขอเรียนเชิญท่านเศรษฐีใจบุญนายทุนใจดี ผู้มีบุญบารมีตังหลาย เจิญร่วมทำบุญยกยอดฉัตรพระธาตุเจดีย์อินทร์แขวนจำลอง แล้วก็เป๋นเจ้าภาพซื้อทอดผ้าป่าด้วย ทอดผ้าป่าสามัคคี แล้วก็เปิ้นจะสร้างห้องน้ำ จำนวนแปดห้อง ห้องละ 20,000 บาทเนอะ ในวันติ๊ดตี้ 25 26 กุมภาพันธ์ 2566 เวลา 9 โมงเป๋นต้นไป กองบุญละ 200 บาท จำนวน 2,566 กองบุญ ณ วัดกู่แก้วนาคราชเนอะ วัดกู่แก้วนาคราช บ้านเลขที่เปิ้น 219 หมู่ แล้วก็บ้านวังสวนกล้วย อันนี้ก็ปอหลวงนะ มานพ ขันนาแล แล้วก็ผู้ช่วย อบต. แล้วก็บ้านตาไม้นะ ในบารมี ในอันปอหลวงนิกร นิกร ธรรมปวน ปอหลวงนิกร เปิ้นก็จะมีการสืบ มีการทอดผ้าป่ากันด้วยในวันที่ 25 26 เนอะ นะ 25 26 ก็เจิญร่วมทำบุญกันเนอะ พระอธิการวีรชัย อิทธิธารี เจ้าวัดวัดกู่แก้วนาคราชนะ แล้วก็มีปอหลวงมานพ ขันนาแล ผู้ใหญ่บ้านวังสวนกล้วยหมู่ 12 ปอหลวงนิกร ธรรมปวน ผู้ใหญ่บ้านท่าไม้หมู่ 13 ปอครูคำมูล ธรรมาคารโตย แล้วก็ สอบต. วันลบ ณ อุโมงค์ สอบต. สมพร เมฆโพธิ เนี่ยนะ แล้วก็ตัง อาจารย์จำนง ปันวาลีเขาเนี่ยนะ มีทำงานหนึ่งก็ โอ้ จบแล้วก็เนี่ย อันนี้เป็นข่าวสารงานบุญนะ ศรัทธาญาติโยมทั้งหลาย ข่าวสารงานบุญแต่ละงาน แต่ละงานเนาะ ศรัทธาญาติโยม ความจริงมีจะหลายนะ มีจะหลาย แต่ว่าอันนี้ที่เปิ้นส่งเฟซส่งไลน์มาก็ดี ที่ครูบาอาจารย์ฝากประกาศมา การประกาศงานนี่ก็คือเป็นการกระตุ้นเนาะ พี่น้องบ้านเฮาอยู่เมืองฝางก็จัดหลายอะนะ เปิ้นก็จะได้ฮู้ไว้ว่า ถึงประเพณีงานบ้านเฮาแล้ว ฮู้อี้นะ ถึงประเพณีงานบ้านเฮาแล้ว เปิ้นก็จะมีการที่ว่า โอ้ อนุโมทนา แล้วก็ทำหลายหลายวัดนะ ตัดหวายลูกนิมิตก็หลายในปีนี้นะ ตัดหวายลูกนิมิตนี่ ตางอำเภอดอยหล่อนี่ก็มีวัดเหล่าเป้านะ วัดเหล่าเป้าเปิ้นก็จะมี วันที่ 2 ก็ปอยหลวงด้วยนะ วันที่ 5 ก็ ที่ 4 ที่ 4 กันเนาะ ตัดหวายลูกนิมิตนะ มีนาปุ้นนะ แล้วก็มีวัดปุนตวย วัดเหล่าดู่ก็ตัดหวายลูกนิมิตนะเนาะ แล้วก็วัดดงเหนือนะ วัดดงเหนือด้วยเนาะ เวียงหนองล่อง มีทำหลายวัดนะ ปีนี้นี่เปิ้นตัดหวายลูกนิมิตหลายตี้นะ วัดน้ำลัด น้ำต้องอะ วัดน้ำต้องทำเนาะ เปิ้นก็ตัดหวายลูกนิมิต วันที่ 5 นี่ก็หานะ แต่ภาคตอนบ่ายนะ อันนี้ก็เป็นข่าวสารงานบุญแต่ละตี้แต่ละตางเด้อ ศรัทธาญาติโยมตี้ได้ประชาสัมพันธ์กันไป ในวัน เดือนมีนาเมษาเนี่ย สำนักเด้อ งานบุญต่างๆ ประเวณีก้านี่ งานประเวณีแต่ละวัดปีนี้เปิ้นก็จัดกัน ตึงไปในตึงไปนอก เปิ้นก็จัดงานจัดการกัน ก็คือกระตุ้นการทำบุญกินตานกันไปนะ แล้วก็วันนี้ก็จะไปช่วยงานที่วัดฟ้าหลังเด้อ 3 4 5 นี่นะ ไปประจำการอยู่ที่หั้นน่ะ แล้วก็เปิ้นก็ว่ามันจะหื้อนอนนะ ลุงวันชัย คูณขุนทศนี่ อันนี้แก่วัดดู ไวยาวัจกรวัด เปิ้นฮับอาสาฮับส่งแล้ว ปิ๊กมานอนเนี่ย พวกเจ้าก็จัดรายการอยู่นะ แต่ว่าวันเสาร์นั่นนี่ ถ้าได้ขออนุญาตเนอะ ตอน 6 โมงนะ เพราะว่าอยู่ที่งานว่ากะนะ วันเสาร์นี่จะได้คืนเวลาให้ท่านพระครูอภิวัฒนวิกรมนะ ตอนที่ 6 โมงถึง 2 ทุ่มนั่นน่ะนะ ก็คงจะจับงานพอดีนะ วันนั้นเปิ้นมีงานแล้วนี่ คงจะได้คืนเวลา แต่ว่าตอนเจ๊าพรุ่งนี้มาอยู่ พวกเจ้านี่ก็ยกวัดมาบ้านอย่างว่านะกะ เป็นการที่ว่ามันได้ห่างหายกันไปนะ ตุ๊ลุงก็จะตักตังลายสักหน่อยกันเนอะลุงเนอะ วันนี้ก็สาระประโยชน์ก็มีเท่าใดนะ มีการเทศน์น้ำเทศน์ธรรม เอ๊ะ แต่อันน่ะ ก็เอาหดอันนี้ วัดมณฑาทิพย์ 52 ตักเข้ามาตังลาย กลุ่มคลื่นสีขาว 139 พุทธิธรรมคนเดิมนะฮะ วัดแม่ตื่น ไหว้สานะครับเด้อ แม่สีดาจากเวียงป่าเป้า ชมรมสกาย 83 กลุ่มเทพารักษ์เพื่อนพ้องน้องพี่ 24 นะฮะ แม่อุ้ยน้อง โดยไหว้สาตุ๊ลุงฟังอยู่เจ้า แล้วก็มีแม่หลวงสายฝน จันทร์กุณนะ จากพี่น้องหลายปิ้งหนองผาขาวเนอะ จิตอาสากวาดวัดกวาดวา แม่ศรีโนนศรีโจมนะ แม่อายปุนแสนตุ่นโมงเนี่ย ไหว้สาตุ๊ลุง แม่เขาฟังอยู่เนอะ ฟังข่าว ฟังข่าว หลับไปไกล แม่หลวงสุมาลังกาพินเนอะ จากป่าห้า ตำบลเหมืองจี่ กราบไหว้สาตุ๊ลุงโดย ฟังอยู่เจ้า โยมเกษณีโดย แม่ชีกันธนีสายยะนี่ แล้วก็พี่น้องตังโบกก้าง สันกำแปง แล้วก็แม่แดงอำพร แม่แดงอำพรนี่เปิ้นอยู่นี่ อยู่แตนดอกไม้ เอิ้นไปตังไหว้สาบารมีธรรมอาจารย์พระครูสุจิปัญญารัตน์ รองเจ้าคณะอำเภอจอมตอง วัดบ้านแปะด้วยนะครับเด้อ ไหว้สานะครับเด้อ แต่เจ้าขอบคุณท่านพี่นานมงโตนโทรมาหลังไมค์ นวลนิชชวชาติด้วยนะฮะ แล้วก็แม่ครูยา กศน. จากเชียงใหม่ โยมยุพิน หอมมาลา พี่น้อย อันนี้เปิ้นอยู่แม่โยกเนอะ อยู่แม่โยกหน้าศาลากลางนะ ป้าทิม ป้าทิมจากป่าแดด ไหว้สาตุ๊ลุงฟังอยู่เจ้า ป่าแดด โยมผ่องศรี แก้วฟั่น จากสันกำแพง เอ๊ะ อันลุงทอนนี่มาฮ้องเพลงสักเตื้อครับ เดี๋ยวนะ ลุงทอนอะ เงาเสียงของก้านแก้วสุพรรณ แม่บรมมาปินตาจากหนองสมณะ สาธุ สาธุ ฟังอยู่เจ้า ชัดเจนดีเจ้า ขอบคุณเด้อแม่บรมมาปินตา จิตอาสาเหมือนกันอันนี้นะ น่านฟ้าเรดิโอ ลุงนิรันดร์ ปันดอนตอง สาธุ ลิงก์มาตั้งแต่ตี 3:40 แล้วครับ โอ้ ขอบคุณหลายๆ เด้อ อันนี้เปิ้นอยู่กลางเวียงเจียงใหม่นะ บ้านป่าแดดฮะนะ บ้านแม่ทิมแม่โนนครับนะ น่านฟ้าเรดิโอ เจ้าอธิการวิชา สุจินโน อันนี้เจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาดเนอะ ตุปิชา เอิ้นไปตังปอครูสุทัศน์ กันทวังตวยเนาะ ปอครูแก่ เปิ้นว่านะ เปิ้นนั้นเป๋นอันปอจารย์วัดป่าตาดตวยนะ ตุปิชาก็เป๋นพระครูป้ายแดงตวย แม่ครูทองคำ ทิวงศ์คำเนอะ อันนี้เปิ้นอยู่ปุ้น เสาหินศรีบัวบานฮะ ตื่นมาแล้วก็มาฟังน้ำฟังธรรมเจ้า สาธุ สาธุ ฟังจ้อยตวยกะ ก็เดี๋ยวแต่ก้านแม่สายพินเนี่ย แม่สายพินมาแล้วหั่น แม่สายพิน กัลยา จังซอ ประจำคืนเอานะ กราบไหว้สาเจ้า ปี้อ้ายบรรจง กันทวงศ์นะ อันนี้ก็ปี้อ้ายใต้โห น้ำดิบเหนือเนอะ น้ำดิบเหนือ ก็ฟังอยู่เจ้า แม่แดงอำพรนะ อันนี้ก็ เอ๊ะ ตังหนองเงือกเนี่ย ยังหายไปหา ปอหลวงโรยเขา ปอหลวงโรยเขาก็นี่นะ ปอหลวงโรย มุนชีพ หายหน้าหายตาไป ตอนนี้ไปตุ๊ลุงก็มีเยอะนะ จะเปลี่ยนบรรยากาศนะ จะลองเช็คคลื่นเช็คสายเนาะ พี่น้องศรัทธาฟังกันอยู่ก่อ ฟังกันก็โทรมาที่เบอร์ 089 955 6506 เบอร์แรกมาแล้ว เจริญปอน เจ้า ไหว้สาเจ้า วันนี้เอาเบอร์แรกกำ แม่น้อย มันไข่ท่อนะเจ้า ต่อประวัติปางตุงนะเจ้า ตกอยู่ลุ่มปื้น บ่ขึ้นมาหา ว่าแม่กูนาสังมาอยู่นี่ อันนี้จิตว่านะเจ้า คงเป็นบาปกรรมได้ทำก่อนที่ มัจจุราชมีจ่อจัก สังเวชสังวร เดี๋ยวปิดวิทยุก่อนเด้อ สังเวชสังวร มารดอนตีหัก ลูกจักโผถือทรงเย็น องค์พระเถระ ปะเมถูกเข็น จึงจวยยกเว้น เมพ้นออกได้ เอาแฉ่งผ้าเหลืองจีวรลงไต้ แล้วดับเปลวไฟนรก พระเอาเปลวไฟห่อไว้ในปก ดับเสว่าอั้นเอามา พระจวยโหดก้ำนำเมมาตา แฉ่งผ้าเหลืองหน้าเหมือนตุงจ่องห้อย คือเมก็กำธรรมะยอดสร้อย ถือเป็นหิดห้อยเลิศล้ำ บาปฮ้อนเหมือนไฟ บุญใสเหมือนน้ำ จวยเมตันเจ้าคืนมา เหมือนตุ้งจอน้อย หย่อนห้อยงามตา นำเอาวิญญามาตาขึ้นได้เจ้า วันต่อตอนหนึ่งเนอะเจ้า กำยองวันละกำเนอะเจ้า กำว่าบ่มีตีพดตีผิวเนอะเจ้า ภาษาไทยแปลว่า ที่มิดชิดนะ จะเป็นที่มิดชิดนะเจ้า ไหว้สาเจ้า มีตีพดตีผิวกำแล้วนี่นะเนาะ อ้าว เจริญปอน ครับ ไหว้สาธุลุง ปอบุญตันมาแล้ว ปุตโต วันนี้มาเบอร์ 2 เนอะ สอง วันนี้กดง่ายหน่อยเนาะ มันจึงมารับมานอน เออ ลุงตื่น ใช่ครับ เช้า สามยอด แต่ยังที่ไหนหูหมด เออ นั่นกะ มันนั่นนี่กะนอนหลับนะ ไข่คันตั้งก่อนแล้ว สองตั้งก่อนแล้ว จนไข่คันเลยอ่ะ ไหว้สาธุลุงเนอะ โอ้ ขอบคุณป้อบุญตันเนอะ 60 ผู้ใหญ่ที่เคารพนับถือ เนอะ อันนี้เจดีย์สามยอดเนอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ทิมเนาะ เจ้า ฟังแต่เจ้าแล้วเจ้า ป่าแดด ป่าแดด ดอนใจมาแล้ว เจ้า วันที่เกิดวันพฤหัสเหรอ เออ วันพฤหัสอะ เออ วันว่ากันเนาะ โอ้ เจ้า สุขสำราญเนอะ สุขภาพสมบูรณ์แข็งแรงเนอะ เจ้า เออ เอ้า ขอบคุณแม่ทิมนักๆ เนอะ แม่ทิม คิม เจ้า ป่าดง เจ้า 089-955-6506 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังตุ๊ลุงอยู่เน้อ อุ้ย สาวคุ้มตะวันเนาะ เจ้า ฟังเปิ้น คุ้มตะวัน ฮ้อนๆ หนาวๆ อะตุ๊ลุง เออ อะกะ โอ้ ฮักษาร่างกายดีๆ เออ เดี๋ยวนี้มันค่อยฮ้อนแล้วมั้ง นั่นน่ะกะ มันวันหนึ่งมีสามฤดูกันนะ เออ นั่นน่ะ ไหว้สาเจ้า โอ้ ขอบคุณอุ้ยสาวคุ้มตะวันเน้อ เจ้า เจ้า สาธุ เอิ้นไปตังเมตตาธรรมอาจารย์ ท่านอาจารย์นิพนธ์นะ คนโคราช วัดพระธาตุดอยสะเก็ด เจริญปอน แอบไหว้สาเจ้าตุ๊ลุง โอ้ เจ้าของภาพมาแล้ว แม่สีทองนะ เจ้า เออ หนองบัวไชยปราการ ตั้งแต่เริ่มแรกแล้ว อ๋อ เจ้า ชัดเจนดีแน่ พระบาทอุดมวันนี้ โอ้ ดีกะ ดีกะ เออ เจ้า ยินดีเน้อ ไหว้สาเจ้าตุ๊ลุง สาธุ สาธุ เจ้าภาพเทป เจ้าภาพการธรรมวันนี้เนาะ แม่สุภลักษณ์ กำคุณ เจริญปอน ฮัลโหล ฮัลโหล เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันเน้อ ตื่นขึ้นมา ก็ได้ยินเสียงน้ำเสียงธรรมจากตุ๊ลุงเด้อ ได้ไหว้พระ พระอันตุ๊ลุงเล่านิทานนะ สังก็มาตี 3 มาแล้วเน้อเจ้า โอ้ แม่สุเกี้ยว ศิลาพร สิทธิ บ้านห้องละปูนเด้อเจ้า โอ้ ดีละ ได้รู้มาเจ้า ได้ยินเสียงจ้อยก็มีนะ เจ้า เนาะ แม่สายพินบ่มา จ้อยบ่มาจอดเนาะ โอ้ เปิ้นพยายามกดอ่ะ เดี๋ยวก็มาแล้วกะเนาะ เจ้า กราบไหว้สา ยินดี ตุ๊ลุง เน้อ ติดตามตลอดนะเจ้า สาธุ สาธุ สาธุเจ้า อันซ้ออย่าทำหน่อยนะ จ้อย จ้อยวันเกิดเหรอ เจริญปอน กราบนมัสการ โอ้ เจ้า สายบุญมาแล้วนี่ บุญครับ ทุกวัน เออ แม่สุแก้ว บุญทุกวันเนอะ แบบว่าแหมวันน่ะ แม่สุแก้วได้บุญทุกวัน แม่น โอ้ ตุ๊ลุง ครับ บ่ได้ว่าเลยเนาะ ใจก็กึ๊ดตึงหาวัดพระธาตุดอยน้อย แล้วเข้าเก่าบ่หมด ก็เข้าใหม่มันไปถึงเด้อเนอะ โอ้ ไปผิดหยังก่อ ผิดหยัง มันพร้อมได้ก่อน ผิดหยังอ่ะ พร้อมบ่ได้ ถ้าตุ๊ลุงพร้อมเด้อ ผมวันนี้ ครับ วันนี้หมดล่วงหน้า เพราะการมีนัดกันวันนี้ผมมีเนาะ อ๋อ แม่นน่ะ แม่นน่ะ วันที่ 5 นี่ 3 วันที่ 2 เพิ่นหลวง 1 ดู แต่เดินย่างไป โอ้ย ไปก็เพิ่นให้ก่อน เป็นที่คอยเด้อ เอาไปทำบุญก่อน ฮะ เป็นที่คอย ถามกรรมบุญมันจะปิ๊กมาหาเฮาละตุ๊ลุง แม่น ๆ เฮากินเฮาทานอย่างถ้าเฮาไปหาเปิ้นน่ะ เปิ้นก็ดึงมาหาเฮา เนาะ โอ้ แต่กะ แต่กะ มันเป็นธรรมดาเนอะ เรื่องกินเรื่องทานเรื่องบุญนี่นะ เออ ถึงวันได้อยู่ได้กินข้าวทิพย์น้ำทิพย์สิบประการ ก็เพราะบุญเก่าเฮามีได้มาบวชเนาะ แม่นๆ อย่าได้กินแล้วอย่าไปคว่ำโบ๊ะคว่ำบ้าอย่างแม่น้อยว่าแต่ว่าเนาะ น้อยแต่ว่า เออ กินคว่ำโบ๊ะคว่ำบ้านะ โอ้ กำเมืองแต๊ๆเนาะ แม่นน่ะ แม่น เป็นธรรมะด้วยนะเนาะ แม่นๆ แต่กะ แต่พอดีพอดีเนาะ ได้มาก็แบ่งปันคนอื่นของนี่ เป็นธรรมะสอนใจเท่านั้นไม่น้อยนะ ว่าหลวงก็บ่ได้ปะกัน วันนี้ช่วงนี้งานมันเยอะ แม่นน่ะ เปิ้นจะปล่อยหลวงด้วยแม่น้อยเขา ครับ ไหว้สาด้วยความเคารพครับ ครับผม ไหว้สาหลวงพ่อครับ สาธุ โอ้ หลวงพ่อมานิตเนอ ถาวโร สำนักสงฆ์หอมบุญ ป่าไม้แดงดอยสะเก็ด เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์เจ้า เออ เจ้าภาพมาทำแล้ว แม่สาวรักษ์ เจ้า เจ้า ฟังอยู่นะเจ้า โอ้ ยินดีหลายๆ เนอะ ไหว้สาเจ้าตุ๊ลุง สาธุ สาธุ ชัยปราการ วันนี้หลังจากจบตุ๊ลุงแล้วก็ฟังอาจารย์พระครูชลทานพิทักษ์เนอะ วันนี้วันศุกร์นะ วัดป่า วัดปูน แม่ฮ้อย ปูนนะ ดอยสะเก็ด แล้วก็ท่านอาจารย์ไมตรี คเวสโก แทดกันไปหาเนาะ ถึง 7 โมง เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ปนันปั้นมาแล้ว ครับ ก็จะมีงานน่ะเนาะ ครับ วันที่ 14 กุมภาเนาะ อยู่ดีมีสุขเลยครับ เป็นกำลังใจด้วยครับ โอ้ ขอบคุณปนันปั้นเนอะ อินมาก ครับ สาธุ สาธุ ปนันปั้นอินมาก นี่เปิ้นเป๋นจารย์ด้วย เป๋นปอเจ้าคณะตำบลกันนั่นนะ ปอพระครู เจริญปอน ไหว้สาเจ้าตุ๊ลุงนัน แม่อุ้ยอินเนาะ อุ้ยอิน แม่สาบสะเมิง แดนดินถิ่นล้านนา ชัดเจนอยู่เนอะเจ้า โอ้ นั่นกะ ตุ๊ลุงก็สแตนด์บายไว้ตังหลังนั่นเหรอ เจ้า แม่สาบ เจ้า สาม เจ้า เจ้า เป็นกำลังใจให้ลุงอยู่เด้อ ยินดีเด้อ สาธุ 0899556506 เจริญปอน นมัสการลุงนัน อ๋อ อันนี้ปอนั้นเนาะ ปอนั้นอ้าย ปอนั้นอ้าย ฟังอยู่เด้อ ปอนั้นอ้ายแพะโป่ง ตัวจริงเสียงจริงมาละ ขึ้นวงสายยะน่ะนี่เนาะ วงสายยะ นมัสการ นมัสการ ขอบคุณเนอะ ปอนั้นเนอะ ยินดีนะ แพะโป่ง แพะโป่ง ฟังอยู่เด้อ โอ้ ขอบคุณหลายๆ ขอบคุณหลาย ๆ ครับ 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 วันนั้นอ้าย วันนี้ไปฝรั่งกะ ฝรั่งกะ เปิ้นมีงานเริ่มวันเนี้ยนะ อ๋อ มีงานไหนครับ สรงน้ำพระธาตุแล้วยกจ้อฟ้าโบสถ์ด้วยกะ อ๋อ ยกจ้อฟ้านี่วันที่ 5 เริ่มงานวันนี้ ยินดีปอนั้นอ้ายเด้อ ครับ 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 พี่นั้นอ้ายยอดชาย โอ้ ลูกเปิ้นเป็นครูกั๋นเนอะ ลูกเปิ้นนะ แล้วปะโต้เปิ้นแป๋งยูสลัดเนี่ย ปะโต้ อันเก่าเนี่ยนั้น ลูกเปิ้นแล้วเนี่ย วันนั้นเนอะ อันใหม่มาเด้อ เจริญปอน กราบนมัสการเจ้า แม่ฟังอยู่เจ้า อ๋อ แม่สุกแก้ว เจ้า อันนี้ศรีโพธารามเนอะ ฟังอยู่เนาะแม่เนาะ เจ้า โอ้ อันนี้เปิ้นก็ฟัง เจ้าแล้วเจ้า โอ้ ดีกะ นี่เปิ้นก็ฟังตลอดเนอะ ฟังกู้ตุ๊นกู้องค์ ขอบคุณแม่สุกแก้วเนอะ เจ้า ศรีโพธาราม ยางเนิ้ง สารภี เจริญปอน ฮัลโหล ติดแล้ว อ๋อ ติดแล้ว โอ้ ติดแล้ว ฮัลโหล เปิ้นบ่ได้ยิน เข้ามาใหม่ได้ไหมเด้อ เข้ามาใหม่ 0899556506 ก็เดี๋ยวก็ฟังท่านพระครูชลทานพิทักษ์ต่อเลยนะ 5 โมงถึง 6 โมง 6 โมงถึง 7 โมงก็ฟังท่านพระอาจารย์ไมตรี คเวสโก นะ มโนลี เปิ้นอยู่วัดพระพุทธบาทตากผ้านะ ติดๆ กันไปเลยเนาะ วันนี้วันศุกร์ บึดก็เลยเกมน้ำมนต์เนอะ หลวงพ่อใหญ่เฮานะ หลวงพ่อสุจิตานุรักษ์ เปิ้นจะเข้ารายการก็เกมน้ำมนต์ไว้ เปิ้นจะได้เสกสาธยายมนต์นะ เกมน้ำมนต์ไว้ ถ้าวันการก็พระอาจารย์เน้นหลักเนอะ เจริญปอน เจ้า แม่ปานีเนอะ ไหว้สาเจ้าตุ๊ลุง น้องแตนเนาะ ฮะ แม่ปานีไหน น้องแตนนะ แม่ปานีปากตังเจริญนะ โอ้ เจ้า แม่ปานี ได้ก็ได้ปากตังเจริญ วันนั้นก็ไปแล้ววันนั้นได้ เจ้า ไปนะจ๊ะ ดีกะ ดีกะ ลูกฟังตุ๊ลุงตึงกู้เตื้อเนอะ ตึงวันเนอะ โอ้ เจ้า ดีกะ ดีกะ โอ้ ขอบคุณ เจ้า ที่เปิ้นฟังเนอะ เจ้า ฟัง มาเดี๋ยวนี้ก็นั่งฟังอยู่เนี่ย ตื่นแต่ว่าตี 2 ปลายแล้วนะ โอ้ ดีเลยกะ เอิ้นมาตังเฮตีเด้อเนอะ เฮตีให้ฟังอยู่เด้อเนาะ กำพล เจ้า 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 เจริญปอนแม่ปานีเด้อ เจ้า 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 ปากตังเจริญเนี่ย เปิ้นก็ฟังไอ้แก่นเด้อเนี่ย เมื่อหา เมื่อนั้นไอ้แก่นน่ะ แก่นศักดิ์สอน นรสิงห์ เจริญปอน พี่โกย ฮั่น พี่ทอง พี่พาย ตลาดจะวาย สายบัวจะเน่า โอ้ แม่จันสม ฟังอยู่นะเจ้า ได้ว่าฟังเนอะ ฟังตลอด โอ้ ดีแล้ว ดีแล้ว ฟัง กู้ตนกู้องค์ โอ้ย นั่นกะ การงานนักแต่นักว่าบ่ อันนี้กะ มันก็ยังมีหลายอยู่ เพราะว่าอันนี้เต้าตี้ฮู้ได้หรอ เจ้า ตังเหนือก็มีจัดนัก อากะ มันมี ตังใดก็ดีไปแล้ว ตังใดก็ดีไปก็ อยู่ตังปุ้นก็ดีไปตังปุ้น แต่ตุ๊เจ้าใช้เวลาเนาะ ตุ๊เจ้าก็ไปฮอมบุญ มีนักเท่าใด รวยนักบ้าง มันก่อนกึ่งกันน่ะ เจ้า เปิ้นฮอมมา มันก็อันน่ะ เฮากินตานเนาะ ตานพอง แล้วก็รับมา ตานเตยเนาะ เจ้า ไม่ใช่ว่าไปเอาอย่างเดียวหรอก ฟังอยู่นะเจ้า ให้กำลังใจนะเจ้า เอา นมัสการ ขอบคุณเจ้า เนอะ แม่จันสม มณีจักร อันนี้เปิ้นก็จิตอาสาเนอะ เป็น อสม. ด้วยนะ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โอ้ โยมพรเนาะ โยมพรจาก เจ้า ป่าไส้ แต่ว่าโยมพรได้ฟังเทศน์กันตุ๊ลุงแล้วเจ้า เทศน์ธรรมละไม้นะ ธรรมยอ เจ้า มัน ม่วนนะเจ้า ก็ อานิสงส์ตานหาคนตายนะเจ้า แม่นน่ะ แม่นน่ะ ว่านี่ เจ้า ตานถามหาอันปอพิรุณนะกะ เจ้า สาธุ อนุโมทามิเจ้า โอ้ เจ ริญปอนเด้อ สาธุ สาธุ เจ้า อันนี้นี่เดิมมาอยู่บ้านธิปู้นนะเนี่ย เปิ้นก็มาอยู่ตี้อุโมงค์ แล้ว โอ้ เข้ามาใหม่เด้อ เข้ามาใหม่ ตุ๊ลุงก็กดจ้าไปหน่อย 089 955 6506 เอานำสักเบอร์เนาะ ได้ 16 สายในวันนี้นะ ให้เปิดสายหน่อยไปหน่อย ก่อนไปยัง พูกก็เปิดไลน์เนาะ วันพูกก็ค่อยเปิดไลน์ เจริญปอน เจริญปอน สามประตู อยู่ตังใดแม่ อยู่ตัง ฮะ หัวจ้างครับ อยู่ไหน หัวจ้าง โอ้ ตุงหัวจ้างกันเนี่ย ปอนานหยัง ปอนานหยัง ไม่ใช่ปอหนังนี่ ลุงคำ ปอคำเนาะ ครับ ปอคำอยู่ตุงหัวจ้างอะ ไหว้สาครับลุงครับ โอ้ ขอบคุณหลายๆ เนี่ย ปอนานเนอะ ปอนเนอะ ครับ ตุงหัวจ้าง โอ้ โทรมาครั้งแรกเนาะ ครับ โอ้ ดีเลยกะ ดูเลยกะ ฟังกันไปตึงวันเนี่ยเนาะ ฟังกันไปติ๊กๆ เนี่ย พูกก็มาอยู่นะ ฟังตึงวันเลยครับ ขอบคุณปอคำเด้อ ครับ ฮะ ครับ เจริญปอน เจริญปอน สาธุ เอา อันนี้เปิ้นมาใหม่เด้อนี่นะ ปอคำเปิ้นอยู่ตุงหัวจ้าง อันบ้านปิงหยังก็ห้วยปิงนะ มาไปนี่ ปอนานจันทร์ เจริญปอน สายสุดท้าย โอ้ แม่จันทร์ศรี มาปิดท้ายเนาะ แม่จันทร์ศรีสุขา แจ่งหัวลินฝาง ยินดีนะแม่เด้อ เจ้า เอา ไหว้สาเจ้า เอาสาย เอาสาย เจริญปอน แอมสาย เจริญปอน ติดแล้ว วันพุธนี่ก็ยกวัดมาบ้าน มีกิจกรรม เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตังใด ตังใดแม่ แม่หยัง แม่สังวาลย์ บ้านสันห้าง เจ้า แม่อายเจ้า โอ้ แม่สังวาลย์เนี่ย เจ้า สายใหม่เจ้า โอ้ สันห้างเนาะ เจ้า ฟังตุ๊ลุงตลอดนะเจ้า โอ้ โอ้ ขอบคุณหลายๆ เนอะ มีสายใหม่เนาะ สายครั้งแรกอะ เจ้า โอ้ แม่ โอ้ เจริญปอนเนอะ แม่สังวาลย์ สันห้าง สันห้างแม่อายเนาะ ขอบคุณหลายๆ เนอะ เอาแล้ว ศรัทธาญาติโยม สมควรเวลาเนาะ เดี๋ยวว่า ตุ๊นอื่นเปิ้นจะเข้าแถม กลัวจะล้ำเวลา เปิ้นก็ยุติไว้เต้าอี้ก่อนนะ วันพูกก็ค่อยมาปะกันใหม่เนอะ ขอบคุณครูเสงครูสายเนอะ ตี้เปิ้นโทรกันมาเนาะ ตี้เปิ้นโทรติดก็พูกก็เอาแหม พยายามแหมเนาะ ตึงได้ มีอยู่ 18 สาย ดังต่อไปนี้ แม่น้อยกาดนัดเนอะ บ้านดอนหลง ป้อบุญตันป่าไร่ สามยอดป่าซาง แม่ทิมป่าแดดเนอะ จากปู้นในตัวเวียงเจียงใหม่ แม่อุ้ยสาวคุ้มตะวัน แม่ศรีทร หนองบัวชัยปราการเนอะ แม่สุแก้วศรีลาพร จากศรีเต หลวงพ่อมานิษฐาวโร สำนักสงฆ์ห้อมบุญป่าไม้แดงดอยสะเก็ดเนอะ แม่สวารักษ์ชัยปราการเนอะ แล้วก็ปอนานปันอินมาจากทาดอนชัย แม่ทา แม่อุ้ยอิน แม่สาบสะเมิงเนอะ ปอนานอาย วงสายยะแพะโป่ง ปอจานจากวัดแพะโป่งเนอะ แม่สุแก้วศรีโพธารามจากสารภี แม่ปราณีจากปากทางเจริญเนอะ แม่ปราณีเนาะ แม่จันสมมณีจากจิตอาสา โยมพรป่าเศร้าจากอุโมงค์ละปูน ปอคำตุงหัวจ้างในสายใหม่เหมือนกันนะ ฟังตลอด ขอบคุณปอคำเนอะ ผู้โทรมาแถม แม่จันศรีสุขา แจ่งหัวรินฝาง แม่สังวาลย์ สันห้าง แม่อาย อันนี้ก็สายใหม่ ผู้โทรมาแถมเนอะ คือมันเกยไว้ เปิ้นฟังตลอดเนาะ ได้อยู่ 18 สายเนาะ ขอบคุณครูเสงครูสายเนอะ ตุ๊ลุงก็จะได้นำรายการจากลาศรัทธาไปก่อนเนอะ วันนี้ก็ขอขอบคุณทางสถานีวิทยุกู้ช่อง กู้คืนด้วยเนอะ ตี้เปิ้นได้ลิงก์สัญญาณไปเนาะ อู้ผิดอู้ถูกอย่างใด อู้โวยอู้จ้าไปอย่างใดก็ดี ขอสุมาอภัยกับป้อออกแม่ออกศรัทธาด้วยเนอะ ด้วยความตี้ว่า ถ้าเตยก็มันเก่งนำไป เตยก็อู้โวยนำไปนะ วันพูกก็ค่อยมาปะกันใหม่ วันนี้ขอนำรายการจากลาศรัทธาไปก่อนเนอะ โชคดีมีชัยเหมือนกันจุคนจุตัน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง กันนครสวรรค์ไทยธานี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิดเสนอแนะและเหตุผล สื่อถึงกันเข้าใจกันทุกบ้านตำบล วิทยุชุมชนโดยประชาชนเพื่อชุมชนของไทย ขณะนี้เวลา 5 นาฬิกา รายการต่อไป เจิญญาติโยมต้านสาธุชนคนดีตังหลายได้ฮับฟังรายการเสียงธรรมแสงอรุณ ดำเนินรายการโดยท่านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ สัญญาณท่านพระครูพร้อมแล้ว นิมนต์เลยครับ นิมนต์ครับ ขอแตบไต้ไหว้สา บารมีธรรม ครูบาอาจารย์ ภิกษุสงฆ์องค์เณร จุตนจุองค์ ตี้ฟังอยู่ตังวัดตังวา ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาญาติโยมสาธุชน ต้านผู้ฟังตังหลาย ตี้ฟังอยู่ตังบ้านตังจอง วันนี้วันศุกร์ตี้ 3 กุมภาพันธ์ แม่นเดือนใหม่มา 3 วันละต้านตังหลาย ตรงกับเดือน 5 เหนือขึ้น 13 ค่ำ วันไตจื้อวันเต่าสี เก้ากองจื้อรองปื้น ทำไร่ไถนา ทำสวนปลูกบ้านดี ฟ้าตี้แซง บ่ดีเศษแปด ได้อันเสียอัน วันกระด้างคือวันศูนย์ วันใสก็บ่ดี วันนี้ฤกษ์ตั๋วตี้ 6 จื้อว่าเตวีฤกษ์ ทำก๋านมงคลและเข้าปะเข้าปบ ผู้หลักผู้ใหญ่ดี โยคตั๋วตี้ 6 จื้อว่าสาธุโยค ดีเป๋นมงคล วันศุกร์นี้เกตตกตี้นอน บ่นิยมย้ายตี้อยู่ตี้กิ๋นตี้นอน วันนี้ห้ามเดินทางไปตางทิศตะวันตก ม้วยก็ม้วยไฮ่ ม้วยนา ม้วยสวน ได้อันเสียอัน ตะกี้ว่าทำไร่ไถนาดี แต่ว่าวันนี้เป๋นวันม้วยไฮ่ ม้วยนา ม้วยสวน บ่ควรทำ ได้อันเสียอัน ฮ้องขวัญนี่มาวันนี้ ผีกิ๋นเป็ด บ่หื้อซื้อเป็ดมาเลี้ยง มันจั่งบ่ใหญ่ วันนี้ปลูกพืชบ่ดี ปลูกเอาลูกเอาผลดี ปลูกอันอื่นบ่ดี ปลูกต้นไม้เอาลูกเอาผลนี่ดี มหาสโลกจื้อว่าไถ่จ้างแก้วมาลง เป๋นวันดีเหมือนกั๋น วันนี้เป๋นวันหัวเลี้ยงหมอน นิยมแต่งงาน วันนี้ก็เป๋นวันฟู ทำอะหยังก็เจริญเฟื่องฟู นุ่งผ้าใหม่ ดำหัว ตัดผม ตัดเล็บ ดีทั้งนั้น แล้วก็เปิ้นหื้อเลือกเวลาอันเป๋นมงคลเนี่ย มีหลายสิ่งหลายอัน ก็ถือว่าเดือนออก 13 ค่ำเนี่ย นิยมตี้จะทำมังคลกรรมต่างๆ กั๋น ก๋านทำมังคลกรรมในตี้ละแต่ละแห่งแต่ละตี้นั่นก็มีพิธีกรรมหรือลำดับพิธีแตกต่างกั๋นไป ทั้งนี้ก็ขึ้นอยู่กับชุมชนนั้นๆ จะถือปฏิบัติจาใด ก๋านดำรงชีวิตใน ต้านผู้ฟังตังหลาย ถ้าไปในทำนองกองธรรม อันตี้บัณฑิตนักปราชญ์ได้อู้ได้จ๋าไว้ พระพุทธเจ้าได้เตสนาไว้เนี่ย ก็จะเป๋นมังคละ เป๋นหนตางตี้เตียวไต่แล้วบ่มีขวากมีหนาม บ่มีอุปสรรคอะหยัง ถ้าว่าบ่ทำต๋ามกำสั่งสอนของพระพุทธเจ้า บ่ทำต๋ามกำของบัณฑิตนักปราชญ์เจ้าตังหลายแนะนำแล้ว ถึงแม้ว่าเป๋นเศรษฐีก็จะ